စိတ်ကောင်းထားမှချမ်းသာရလို့တရားကောင်းစဉ်ပြီးပြီးတော့ဘေးတပေါင်းသူတော်ကောင်းတို့ကိုဟောပါမယ်။ဦးဇင်းတို့ဓမ္မပဒပါဠိတော်ဆိုတာအင်မတန်လူကြိုက်များတဲ့အထူးသဖြင့်ဘာသာကြားတွေအင်မတန်နှစ်သက်တဲ့ကျမ်းစာအဲ့ဒီဓမ္မပဒပါဠိတော်မှာဦးဇင်းတို့ပထမဦးဆုံးတွေ့ရတွေ့ရဆုပြီးတော့ဓမ္မပဒပါဠိတော်ကိုဝက်ကအစုကလေးတွေဆုစုပြီးတော့သံဃာယနာတင်ကြတာစိတ်အကြောင်းပြောတဲ့ဂါထာလေးတွေဆိုရင်စိတ်တဝက်ပေါ့နော်သံဃာယကလေးတွေနဲ့ဥပမာပေးထားတဲ့ဒေသနာတော်တွေကိုစုစည်းပြီးတော့ပုပ္ဖာဝက်ပေါ့လူမိုက်တွေနဲ့ပတ်သက်ပြီးတော့ဟောထားတာဆိုရင်တော့ဘာလဝက်ပေါ့ပန္တိတဝက်အဲ့ဒါလိုမကောင်းမှုတွေနဲ့ဆိုရင်ပါပဝက်အရဟန္တဝက်အဲ့ဒါလိုဝက်ကအစုအဝေးလေးတွေတူရတူရလေးတွေကိုစုပြီးတော့တန်ခါရနာတင်ထားတာပန်းမွင်ကလေးတွေကိုသူအယောင်သွေးလေးတွေတူရတူရစုထားသလိုမျိုးပေါ့နော်အဲ့ဒါ26ဝက်ရှိတယ်ဓမ္မပဒပါဠိတော်မှာပထမဦးဆုံးဝက်ကိုဦးဇင်းတို့ယမကဝက်လို့တန်ခါရနာတင်ကြတဲ့မထေရမြတ်ကြီးတွေကနာမည်ပေးတယ်ယမကဆိုတာဗမာလိုပြောရရင်အစုံအစုံလို့အဓိပ္ပာယ်ရတယ်တနည်းဖြင့်တော့အတွဲလိုက်အတွဲလိုက်ကလေးတွေဟောထားတာဥပမာကောင်းတဲ့စိတ်နဲ့ပြုကြမယ်ပြောကြမယ်ကြံကြမယ်ဆိုလို့ရှိရင်ချမ်းသာဒုက္ခဟာအဲ့ဒီပုဂ္ဂိုလ်ရဲ့နောက်ကိုအစင်လိုက်တယ်အရေးဟာမိမိရဲ့နောက်ကိုအစင်လိုက်နေတယ်လို့ပဲဒါအဓိပ္ပာယ်တစ်မျိုးနော်နောက်မကောင်းတဲ့စိတ်နဲ့ပြောကြမယ်ပြုကြမယ်ဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ရဲ့နောက်ကိုဆင်းရဲဒုက္ခတွေဟာအစင်လိုက်တယ်ဝင်ဆောင်နွားလားခြေရာရဲ့နောက်ကိုလှဲဘိန်းရာဟာအစင်လိုက်တယ်လို့ပဲလို့အဲ့ဒါလို့နှစ်ခုနှစ်ခုရှင်ပြီးတော့ပြောထားတာဟုတ်လားအိမ်တလုံးကိုကောင်းကောင်းမမိုးဘူးဆိုလို့ရှိရင်မိုးရေမိုးပေါက်တွေဟာလွယ်လွယ်ကူကူဝင်ရောက်ပြီးတော့ဖြစ်စည်းမယ်အဲ့ဒါလို့ပဲမိမိတို့ရဲ့စိတ်ကိုသမထဘာဝနာဝိပဿနာဘာဝနာတို့ဖြင့်ကောင်းကောင်းမိုးမထားဘူးဆိုလို့ရှိရင်ရာဂအစရှိတဲ့ကိလေသာမိုးရီမိုးပေါက်တွေဟာလွယ်လွယ်ကူကူဝင်ရောက်ပြီးတော့ဖြစ်စီးမယ်။မှန်ပါပါဗျာ။အဲ့ဒါလိုပဲအိမ်တလုံးကိုကောင်းကောင်းမိုးထားမယ်ဆိုရင်တော့မိုးရီမိုးပေါက်တွေဟာအလွယ်တကူဝင်ပြီးတော့အဲ့ဒီအိမ်ကိုမဖြစ်စီးနိုင်ဘူး။အဲ့ဒါလိုပဲမိမိရဲ့စိတ်ကိုတမထဘာဝနာဝိပဿနာဘာဝနာတို့ဖြင့်ကောင်းကောင်းမိုးထားမယ်ဆိုလို့ရှိရင်ရာဂဒေါသအစရှိတဲ့ကိလေသာမိုးရီတွေဟာစိတ်ထဲကိုလွယ်လွယ်ကူကူဝင်လို့မရဘူး။အဲ့ဒါလိုမျိုးလေးပေါ့ယမကဝတ်ထဲမှာအင်မတန်ကောင်းတယ်လို့ဦးဇင်းတို့ခံစားရတယ်အဲ့ဒါလိုအစုံအစုံအတွဲလိုက်အတွဲလိုက်ကလေးတွေသဘောတူရာသဘောတူရာလေးတွေတချို့ကြတော့လဲသဘောတူရာမဟုတ်ဘူးဆန့်ကျင်ဘက်ကလေးတွေတွဲထားတာဒီဘက်ကကုသိုလ်ရဲ့အကျိုးကိုပြောတယ်ဟိုဘက်ကအကုသိုလ်ရဲ့အပြစ်ကိုပြတယ်ပြောထားပုံလေးကသူကခက်ဆင်ဆင်ကလေးတွေပေါ့အဲ့ဒါလိုလေးအစုံလိုက်အစုံလိုက်ဟောထားတဲ့ဒေသနာလေးတွေကိုစုစည်းထားတာကိုယမကဝက်လို့ခေါ်တယ်တဲ့အခုဒီကနေ့ပေးသပေါင်းသူတော်ကောင်းတို့နာယူကြရမယ့်တရားဒေသနာကအဲ့ဒီယမကဝက်ထဲမှာပါတဲ့ပထမဦးဆုံးဂါထာနဲ့ဒုတိယဂါထာဟုတ်လားယမကဝက်ကလည်းပဲဦးဇင်းတို့ဓမ္မပဒပါဠိတော်26ဝက်ထဲမှာပထမဦးဆုံးဝက်ပဲဒါကြောင့်ဒီကနေ့ဓမ္မပဒရဲ့ပထမဦးဆုံးဂါထာနဲ့ဒုတိယဂါထာကိုပေးသပေါင်းသူတော်ကောင်းတို့နားကြားကြရမှာဟုတ်လားမှန်ပါဗျာအေးဒီဂါထာလေးတွေကိုမြတ်စွာဘုရားဘာကြောင့်ဟောသလဲဆိုတော့ဒီဂါထာလေးတွေဟောရခြင်းရဲ့အကြောင်းအထုပ္ပတိနိဒံဝိတ္ထုကလေးကိုလည်းပဲဦးဇင်းတို့အကြံဉာဏ်တော့ပြောရမှာပေါ့ဟုတ်လားဒီဂါထာလေးတွေဟောရခြင်းရဲ့နိဒံဝိတ္ထုကိုအကျယ်ကြီးပြောရင်တော့တရားကရှည်သွားမှာအဲ့တော့ဝိတ္ထုဇလံကိုတော့ဦးဇင်းတို့အချင်းချုံနိုင်တလောက်ချုံပြီးတော့ပြောမယ်တရားသားကလေးအနှစ်သာရလေးတွေကိုပဲများများဦးဇင်းတို့ရွေးပြီးတော့ပြောဖို့စိတ်ကူးထားတယ်ဟုတ်လားတရားကောင်းစဉ်ကစိတ်ကောင်းထားမှချမ်းသာရတဲ့ဦးဇင်းတို့စတင်ပြီးတော့နာယူကြည်ညိုကြရအောင်တရားမနာသေးခင်မှာမြတ်စွာဘုရားကိုရှိခိုးပူဇော်ကြတော့ကြအောင်စို့ဒီတရားတော်ကိုမဟောကြသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြတော်မူခဲ့တဲ့ဘုရားရှင်ကိုတော်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကို
ติเสียเดียลงสงฆ์ติโรมุมีโนมุเรตเป็นยุดัญญาดีหุตเป็นญาโกโทมหากรุณาโกปัญญาโกนับบางสงฆ์นพิมพ์จีสงฆ์นมุเรพยาเชิงกรรมยาโกยุติมีโนสิกขุปุโสจะองค์โยอาลุงละอุกฤติจิตาจ กรุณาติดละเฮเรยาปัญญาเบโซดาวิเหตามโหหะธรรมตานนรมระโลกาเกรุวันิตุเกตังเกติวิโมดังกรุณาติดละเฮเรยามหากรุณารอบเชียอิมยาโรสินะลุเลสิโรมุอาวิทัตโตปัญญาเบโซดาวิเหตามโหหะธรรมา อรหัตตมะดีวุโลยาวเลมเชวิจาดีวุโลไม่มองกูเพควารมุบิทาโตตานนรมระโลกาเกโรลูนับยมัตตะวานันดารุอิเจ้าทีตันดุลีกรุปยุยาดสุริโตเสยตะเคนเลมเชโดมุวาบิทาโตเกติวิโมดันดีวามนุตันดีเดียเน ปีตาเดลิสันลายเอชิงาดันโตเกติรุมาลีทูเดเพียงกินลดดอมุบีทาโตตุเกตันตัดวารุอาจูมีอาเจ้าหูมันโตสกากองกุดามยะสุรามุวาวีทาโตปูรันติสันลียะเตียมยะโกลบอดินาบรมยาเกตุปยตาเทนเดนติมีปีตาพยาเชิงกุดามยะจิโก เมียนเดียวบุกเดียนาบุกโคสุปิญญาปรมามุโยนันเนปยาพิจารวาโตพยาดีโรดูดีโวนิวนามากายาเวสีมโนชีวิตตุลีนวารปนามาพเชตุกวายุจุลสมุกาสิกุอุญญปาอิมยสวาพยา สิกังธรรมะชันนายาเนี่ยมโนบุเบงกมาธรรมะมโนติธามโนเมยามนัตตาสีปะทุทีนาบาตติวากรติวาตโตนันทุกขมนุยติสกังวะวะหาโตเปดังธรรมะนามขันธ์เดียตุมาดูดีมโนบุเบงกมา สิทธาเลียนสีสวางสองสิ่งอีมโนติธาสิทธาเลียจีมูสิ่งอีมโนเมียสิพิณาเลียจีกอีปโดทีนับจิมาลูโตยุญญาโตมนัตตาสิพิณสีบาตติวะเกยุปโยมูลีปโยญญาสีกรติวะเกยุปโยมูลีปโยญญา แต่โดยทุกข์ทุกข์มาก่อนโดยสิ่งเพียงเพียวจะพิจารณาด้วยเจ้านั้นทุกข์ทุกข์มาก่อนโดยสิ่งเพียงเพียวเลยพิจารณาปกุยนาวดูทุกข์ขันเสียทุกข์อวาวารุดีอันวิธีเส้นไหลกงอีกิมีวาอุปมาอาเพียงอาวะหาโดเวนซองนวลละอีเป็นเชียนาวดูสักการเลวิญญาดีอันวิธีอีวะเส้นไหลตะเกิดดูดี นามขันนาขันนางาวาชีเดอันเดมานามขันนาลีวาลูกเปิดตาบังตัวกันลูกจ้าบุเรเนาะชิวเปขันนาชิวสุวีพบยันเดเดตโวเดียรีสุธาราปูราเรอีราเรมาราเรจูราเรเดตัดดูตีเนาะเพื่อนเราเจมบิโอบาหูล่ะนั่นนามขันนาลีวาจ้าโรวีเดนาเตียนยาเตียนคาราเวียนเย ขันธ์สามุสุวิมัตตามุสุวิจิวลงมุสีรนาของสองเนตินคาราเดียริเยสุวิเราตีมุวิญญาณของสองเนสิตุเยสุวิอะไรนามขันนาลีบาเรมาสิกะของสองเมเรมโนปุเวงกมาปะกะของสองเนสิกะของสองเนมโนติธาสิกะจีโจเมจีมุเวเร มโนเมียสิบเพียงปีเลยสิกะอธิกะเวเข้าละ
ဒါကြောင့်စိတ်ကအဓိကကြတဲ့အတွက်ကြောင့်မကောင်းတဲ့စိတ်တွေနဲ့ပြောကြမယ်ပြုကြမယ်ဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ရဲ့နောက်ကိုဆင်းရဲဒုက္ခတွေကအစဉ်လိုက်တယ်အမြဲတမ်းလိုက်တယ်။ဘာနဲ့အလားတရာတူတယ်လဲဆိုလို့ရှိရင်ဝင်ဆောင်နွားလားချေရရဲ့နောက်ကိုလှဲပင်ကြီးအစဉ်လိုက်နေတယ်လို့ပဲတဲ့။ပြီးတဲ့ရေဟိုလှဲလို့ယထာတို့ကိုရှိက နွားနှာခေါင်ကပ်ပြီးတော့ဆွဲသွားတာမြင်မှုပါလေနော်အဲ့ဒီနွားချေရာရဲ့နောက်ကိုလှဲပင်ကြီးကပါလေအမြဲတမ်းလိုက်နေတယ်အဲ့ဒါလိုပဲမကောင်းတဲ့စိတ်ကိုအခြေခံပြီးတော့ပြုတ်မယ်ပြောမယ်ဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ရဲ့နောက်ကိုဆင်းရဲဒုက္ခတွေရပါတဲ့တော့အစဉ်လိုက်မယ်တဲ့အမြဲတမ်းလိုက်မယ်တဲ့ဒီတော့စိတ်တည်အင်မတန်အခရာကြတယ်စိတ်ကမကောင်းဘူးဆိုလို့ရှိရင်မကောင်းတဲ့စိ
ပြောပြောဘလောက်ဖဲအချိုရည်တကားကြီးတွေဖုံးထားတဲ့သဘောမျိုးလို့တကယ်ကိုအကွက်တွေရှင်းပြီးတော့ပြောတော်လေပဲမကောင်းတဲ့စိတ်တွေအခြေခံထားမယ်ဆိုရင်အဲ့ဒီအပြောကိုမကောင်းပြောလို့ပဲပြောရမယ်မကောင်းတဲ့စိတ်တွေအခြေခံမယ်ဆိုရင်တော့ဘာပဲလုပ်နေနေမကောင်းတဲ့အလုပ်လို့ပဲပြောရမယ်ဘာသာရေးသာသနာရေးနဲ့ပတ်သက်ပြီးတော့လှုပ်တာတော့မှတချို့မကောင်းတဲ့စိတ်တွေကိုအခြေခံထားတော့ကောင်းတဲ့အလုပ်လို့ပြော
nhị ba bé lâu nè nè cái gì mà con nè xây nè là biểu mẹ lâu mẹ xuống ấy đi biểu lâu đôi thì mà con biểu nè mà con lâu phải biết mà con biểu giờ đó vô gì cả mà con mù bỏ mà con nè lâu giờ đó cái gì cả mà con mù lục biểu ra mà bỏ hiểu nè ấy đi rồi xây cả mà con gì vô gì cả là mà con này mù cái gì cả là mà con này mù xây số gì cần số để số là ở đâu vậy bây giờ xây số gì bao số đấy xây số gì cần số đấy cần số lô gì chú về số mẹ bây giờ cần số gì bao số mẹ chú về số mẹ ở đâu có bây giờ đôi giờ xây thế mà xin xin lên lên mà đang thà bù nhà cả ô xây số gì cần số đấy cần số gì phi số đấy lô đất mà thà nhà vậy ở phi số này là đi mà làm nhà cần số lô vậy cần số là mà làm nhà đi xây số lô vậy xây số để số là đó là phi đại lý của số lô làm hậu số để xây thì mà có để xây thì giống mà để xây thì phi đại của xây số để lô số là đại giáo sư đông ngàm thêm nhà chi được mà đủ chỗ lý ô vả là bê vô đấy à con giống ô vả là lô lẹp vô lô giả đấy ở đó vả là số đó xây mà số này con nỉ đấy số gì cả đào nó lúc này vô là nó vả là đó xây mà số này con nỉ đấy xây mà số này số là đó là mà phi này lô thì số lô làm hậu hầu là số này xây thì mà phi xây này chẳng sai này xây thì lô sản nào biến thành nào đi xem bao giờ đi ăn chi ra đi mà chín nát ra đi mồm đi ra đi mà nào lô ra đi huân đồ ra đi ở đó có này xây là số này xây là ở đó lô số này xây thì mình biết đàn đàm mà phi xây này lô số đó là xây mà số này lô biểu là làm thế thì cái này cái cả lô này cả đó xây mà số ba này số này mình đi đâu đó mà phi ba này lô thì lâu cái gì về biểu ra là nó sau gì cái lâu gì về biểu ra mà hầu xây mà số này bị đâu vào được con nỉ để con nỉ số để thấy cái lông này cả đông lông này con nỉ tại vì mẹ che lại nó họ mà số này ông chỉ để ra lưu đang biết cái này là lại con nỉ để lục vô lục nhà bù là thì là để sau đi bị rồi cô nên nó cô sau thêm bị rồi nỉ để con nỉ để mi mi giờ xin tất cả mà lo mà đồ ta mua hà đi mà quên này ông bà con nào đi ra đi này thu muốn bị rồi nỉ mẹ số này lấy con nỉ mà biết giờ mua là biết giờ này đã chẳng đi đến nào đó liền của biết là bằng từ đầu bằng đầu và luôn mãi mà lên số đó xây số yên cần số mày cần số yên ấp xe số mày ấp xe số vì số mà đó con này mà ông mà lá mà con này mà đã chẳng xe từ đầu bằng gì thế cả hê lu mẫu mà chào này cần mẫu mà chào biết đây bà đây đâu lu mẫu mà chào này cần mẫu mà chào đi cố biểu về đây cần này cả nó chỉ là nó có lấy cái gì xem lại từ lúc nhiều mà con này đâu khác để bí vô số thế nì tham nhiều này lấy mình nì vô lắm lấy nì đi đã ưu tiên được bắt mà ưu tiên được mà bắt mà là để cả thà đã được cả thà nó đã ưu tiên được đủ địa cả thà sẽ bị được bây giờ đi về lấy cái đồ cái sơ sơ nì luôn thì cả thà của ưu tiên được sơ khúc bà làm một thì của trong chịu bị được hồ là bị được mà sơ khúc bà làm một thì trong của ưu tiên được bây giờ mày của ưu tiên được đủ địa cả thà sẽ bị được bây giờ chỉ nào từ đó nó cố gắng
สัสสัมมุชิเดอะตัวจองศีลปิ่รอเปียวมาอธิเบกะปูศีลมาหุล่ะมโนโพเวงกะมาธรรมมโนติฐะมโนเมยามนัตตาสีปะตันนีนาบาตะติวากะโรติวาตะโดนันทุกขะมะนวยติสายาวะอนุปายินีคุณะตรงกะคาถานี้เนี่ยสินเสียนนี้ไม่ถูกล่ะถูกดิคุณะตรงกะคาถากะมโนโพเวงกะมาธรรมมโนติฐะมโนเมยา มนัตตาสีปะโดฏฐีนาบาตะติวากะโรติวาตะโดนันทุกขะมะนวยติสะกังวะวะหาโดปะตังถ้าก็คุณะตรงกะคาถาเนาะอะคุกะถากะมโนโพเวงกะมาธรรมมโนติฐะมโนเมยามนัตตาสีปะตันนีนาบาตะติวากะโรติวาตะโดนันทุกขะมะนวยติสายาวะอนุปายินีคัสสินเสียนนี้ไม่ถูกล่ะ ဒါကြောင့်သူတို့ကာထာလေးနှစ်ခုကိုတန်ခါးရနာတင်ရတဲ့မထေရေကရှင်းနောက်အဆက်ကလေးနဲ့တန်ခါးရနာတင်ခဲ့တာ။ယေရှုဘုရားလက်ထက်တုန်းကဟောတုန်းကတော့တဏှာတိမှာအချင်းတစ်ချင်းစီမှာဟောတာပေါ့နော်။အေးဒီကာထာလေးဆက်ပြီးတော့ပြောကြည့်ရအောင်။ဓမ္မနာမခန္ဓာတို့သည်မနောပုဗ္ဗေကမစိတ်သားလင်းရှိသောကောင်းဆောင်ရှိကုန်၏။မနောတေထာစိတ်သားလင်းအကြီးမှုရှိကုန်၏။ มโนเมยาสิทธิ์ဖြင့်သာလင်ပြီးကုန်၏ပတ္တန်နိနာကြည်လင်သောဝါကောင်းမြတ်သောမနတ္တာစိတ်ဖြင့်စေဘာတတိဝံအကယ်၍ပြောမူလီပြောညာအာစေကရောတိဝံအကယ်၍ပြုမူလီပြောညာအာတတောထိုကဲ့သို့ကောင်းတဲ့စိတ်တည်းနဲ့ပြုကြပြောကြတဲ့အတွေ့အကြောင်းနံထိုကဲ့သို့ကောင်းတဲ့စိတ်နဲ့ပြောတယ်ပြုတယ်ပုဂ္ဂိုလ်ရဲ့နောက်ကိုဒုက္ခံချမ်းသာဒုက္ခသည်အနှွေတိအစဉ်လိုက်တယ် กิมีวาอุปมาอาภิญหุโมกาสายาอยิติอนุยติอีวามิมิเยนอกมาอสินไล่เดตะเกดุติก้องเนสิกกะลีเอริก้องเนสิกกะลีโกอฉีคันปิ่รอเปียวเมก้องเนสิกกะลีโกอฉีคันปิ่รอปิ่วเมโซโลชิยเอริก้องเนสิกเนเปียวเดปิ่วเดปุกโกเยนอกโกฉันตาทุกขะริหาอสินไล่เดเด ဥပမာဘာနဲ့တူလဲဆိုလို့ရှိရင်မိမိရဲ့နောက်ကိုမိမိရဲ့အရေးဟာအစင်လိုက်နေသလိုပဲတဲ့စိတ်ကောင်းကလေးကိုအခြေခံပြီးတော့ပြောသမျှပြုသမျှသည်အပြောကောင်းအပြုကောင်းစကားတွေတတင်ကကြမ်းညံကြမ်းနေမယ်ဆိုကြပါစို့မိဘတွေကသားသမီးတွေကိုကြမ်းကြမ်းထန်ထန်ပြောခြင်းပြောမယ်စိတ်စေတနာကမမွန်မြတ်ဘူးလားမွန်မြတ်တယ်တချို့ဆရာသမားတွေကိုယ်တစ်ပည့်ကိုအပြစ်ပြပြီးတော့နာနာကျင်ကျင်ပြောတာတွေရှိမယ် သို့သောအဲ့ဒါတွေကဘယ်လိုစိတ်ကိုအခြေခံထားတာလဲကောင်းစေခြင်းတဲ့စိတ်ကိုအခြေခံတာဒါကြောင့်မြတ်စွာဘုရားကမြှုပ်ထားတဲ့ရွှေအိုးကိုညွှန်ပြသလိုမျိုးလို့မှတ်ရမယ်တဲ့ကိုယ့်ကိုအကျိုးလိုလားပြီးတော့ကိုယ့်အပြစ်ကိုပြပြီးတော့နာနာကျင်ကျင်ပြောတဲ့လူကိုဟုတ်လားဆိုလိုတာကစိတ်ကောင်းကလေးကိုအခြေခံပြီးတော့ပြောမယ်ဆိုရင်စကားတွေကတမျိုးဖြစ်ခြင်းဖြစ်မယ်သို့သောအပြောကောင်းပဲဟုတ်လားစိတ်က
ở đây trong sự công lu sĩ cái gì càng cao nè, cái gì càng cao nè bố, sự công yên càng cao yên chu vi cao mẹ, bây giờ càng cao yên chu vi cao mẹ, ở đây cũng bây giờ đâu có lười mày à mẹ, sự công yên càng cao yên ấp sự cao mẹ, cô bố anh đi đi cao mẹ, nào xong nấy vào đi vô đó công xong bố cha mẹ, hiểu vậy lắm, ta trong sự công tha bố gì mà chịu vô là chỉ chỉ để đa dạng ứng dụng, chỉ được xem trong biểu số phía gì cả, sự công sự vô cả, bất tham mà đi, tu giả sa đến đại chi mà nó sự công sẽ chết mà ba gì thà đấy, sự công sự vô cả bất tham mà, miên nó mù lo nó sự gì cả, hiểu là, đa dạng sự tha đi để công bố gì mà chịu là, chỉ chỉ để đi à bảo na về lâu lâu đi la về sau đi sau đi, bị con sơn chân chân sơn đấy, đa na về piu piu, ba về lâu lâu bà gọi chị khăn tham biểu lâu mẹ, sĩ con nó lâu ngang gọi chị khăn tham biểu lâu nhà mẹ, sĩ con nhé, càng con nhé, ấp sĩ con này, ấp chú bê con này, nấu xong đi bàn thị áo, con mẹ, sĩ số nhé nó, càng số mẹ, càng số nhé nó, ấp sĩ số bà bì, lộ ná lệ bì rộ, mì mì rô cổ, mì mì rô, con ra đi trên đẹp bố cổ, chẳng ra đi trên đẹp bố cổ rô đi, bà gọi con ổng chú ra nhà mẹ, sĩ cổ con ổng chú ra nhà mẹ,
ဲ့ဒါကိုပေါ်လင်းထင်ရှားအောင်ဦးဇင်းတို့ဒီကာထာလေးတွေဟောရခြင်းရဲ့ဤတန်းအကြောင်းဝတ္ထုကလေးတွေကိုအကြံဉာဏ်ပြောကြည့်ပထမကာထာကစိတ်မကောင်းရင်ကံမကောင်းဘူးကံမကောင်းရင်ဆင်းရဲဒုက္ခတွေဟာအစင်လိုက်မယ်နွားချီရနောက်ကိုလှဲပေးရကြီးလိုက်နေသလိုလို့မဟောခဲ့ဘူးလားဟောခဲ့တယ်အဲ့ဒီအသေးပဲရှိတဲ့ကာထာကိုမြတ်စွာဘုရားဘာကြောင့်ဟောလဲဆိုတော့ဦးဇင်းတို့သာဝတိမြို့မှာညီအကိုနှစ်ယောက်ရှိတယ်မဟာပါလစူလပါလဆိုပြီးတော့အင်မတန်ချမ်းသာကြွယ်ဝပါတယ်နောက်ဖေမေတွေဆုံးမသွားတော့ညီကိုနှစ်ယောက်အိမ်တော်ရတာကြကိုစည်းစိမ်နဲ့ကိုအတိတ်နေရင်းနဲ့နောက်မြတ်စွာဘုရားပွင့်ထွန်းပေါ်ပေါက်တော်မူလာတော့ဇေတဝန်ကျောင်းတိုင်းမှာမြတ်စွာဘုရားတရင်သုံးတယ်သာဝတိမြို့သူမြို့သားတွေအကြီးအကျယ်မြတ်စွာဘုရားကိုကိုးကွယ်ကြတယ်အဲ့ဒီတည်းမှာမဟာပါလပါတယ်နေတိုင်းလူတို့သွားပြီးတော့တရားနာတယ်တရားနာပါများတော့အသိဉာဏ်ကရင့်ကျက်တယ်အသိဉာဏ်ရင့်ကျက်တော့သူဘလို့တွေးလဲဆိုတော့ဟောသလောက်ကောင်းတဲ့မြင့်မြတ်စင်ကြယ်တဲ့လမ်းစဉ်ကိုပြည့်စုံအောင်လိုက်နိုင်ဖို့ဆိုလို့ရှိရင်ငါဒီအဝတ်နဲ့မလွယ်ဘူးဖန်ဝါရီဆင်မြန်းရှင်ယဟန်ပြုမှသာငါသင့်တော်မယ်လို့သူအဲ့လိုစဉ်းစားတယ်အဲ့ဒါနဲ့မြတ်စွာဘုရားဒီကိုယဟန်ပြုခွင့်တောင်းတော့ညီကလေးကလည်းတယောက်ရှိတာဆိုတော့သင့်ညီဒီကိုသွားပြီးတော့ဟိုခွင့်တောင်းပါဦးဆိုတော့သူ့ညီကိုသူသွားပြီးတော့အကြောင်းကြားတယ်အကြောင်းကြားတော့ညီကဘာပြန်ပြောလဲဆိုတော့အကိုတဲ့အကိုအသက်ခုမှငငယ်လေးရှိသေးတယ်ကြီးမှယဟန်ပြုတာပေါ့အဲ့ဒီလိုပြောတော့အသက်ကြီးလာမှာဦးမင်းလာမှာယဟန်ပြုရင်ဘလို့လုတ်ပြီးတော့တရားနှလုံးကျင့်သုံးနိုင်ပါလေစွန်းစွန်းတမန်ဟုတ်လားအဲ့ဒါလိုပြန်ပြောပြီးတော့သူယဟန်ပြုသွားတယ်ဆိုကြပါစို့နောက်တော့သူကနည်းနည်းလေးငငယ်လေးတဲကစားဝိတ္တမဟုတ်လေတော့ဂန္ဓာဒူရကိုမကြိုးစားဘူးဝိပဿနာဒူရကိုကြိုးစားမယ်ယဟန်ဘဝမှာတာဝန်နှစ်ရက်ရှိတာကိုစာသင်ပြီးတော့ပို့ချတယ်တာဝန်နောက်တရားနှလုံးကျင့်သုံးတယ်တာဝန်အဲ့ဒီမှာသူတရားနှလုံးကျင့်သုံးမယ်ဆိုပြီးမြတ်စွာဘုရားရှင်ကကမ္မထံတရားတောင်းပြီးတော့သူ့ရဲ့အပေါင်းအဖော်ယဟန်ပေါင်း6ကျိတ်60နဲ့အတူဇေတဝန်အကြောင်းတော်ကနေသူထွက်ခွာသွားတာအဲ့ဒါပစ္စံတရေရဲ့စိတ်ဉာဏ်ကိုရှာပြီးတော့သူတရားကျင့်တယ်အဲ့ဒီမှာယွာကြီးတေယွာကအဲ့ဒီယဟန်တော်တွေကိုအကြောင်းကလေးတွေအသီးသီးဆောက်ပြီးတော့ကိုးခွေတယ်ဒီလိုနဲ့သူတို့ဝါဆိုကြတော့ဝါကောင်လောက်လောက်လေးရောက်ဝါအလေလောက်ရောက်တော့ဘာဖြစ်လာတော့ဆိုတော့သူ့ရဲ့မျက်စိကမျက်ရည်တွေဟာတသွင်သွင်စီးကျလာတယ်မျက်စိကအမြဲတမ်းနာနေတယ်။အဲ့ဒါနဲ့သူတို့ရွာတွေကရှိတဲ့ဆေးဆရာတယောက်ကအရှင်ဘုရားဘာဖြစ်လဲ။ငါမျက်စိကအမြဲတမ်းနာနေတယ်၊လေတွေထိုးနေတယ်။အဲ့ဒါလို့ဆိုရင်ဘုရားတပည့်တော်ဆေးဆရာပါဖေ။ဟောဒီမှာတပည့်တော်အဖမ်းမှန်အကျဉ်းချင်းတပည့်တော်ရဲ့အစွမ်းနဲ့ချက်ထားတဲ့ဒီဆေးကိုအရှင်ဘုရားခတ်ပါ။ဘယ်မှာခတ်ရမှာလဲဆိုတော့နှာခေါင်းထဲကိုခတ်ရမှာတဲ့။ပေးတဲ့ဆေးကဘယ်မှာခတ်ရမလဲ။နှာခေါင်းထဲမှာခတ်ရမယ်။အဲ့ဒီကြာတော့မှမထင်မြတ်ကြီးကအခက်ကြုံတာပဲ။ဘာပြုလို့လဲဆိုတော့သူကတုံလုံးလှဲ့ပြီးတော့မအိပ်ဘူးတဲ့မထေမြတ်ကြီးကဘာဖြစ်လို့လဲဆိုတော့သူကဝါဆိုတဲ့ကစပြီးတော့ယဟန်တော်တွေကိုသူကပြောတယ်တို့စားเสียရဝတ်เสียရမရှိလို့ယဟန်ပြုလာတာမဟုတ်ဘူးမြတ်သောအကျင့်ကိုကျင့်ဖို့ယဟန်ပြုလာတာဒါကြောင့်ငါဣရိယာပုတ်၄ပါးရှိတဲ့အနက်ကငါအိပ်တဲ့ဣရိယာပုတ်ကိုငါပယ်လိုက်ပြီမြတ်စွာဘုရားဆိုတာအကျင့်မြတ်ကိုကျင့်ခြင်းဖြင့်သာလေကျင့်တတ်စေကျင့်တတ်မှုရစေတာဒါကြောင့်မိမိရောရောပေါ်ပေါ်ဆဆနေလို့မဖြစ်ဘူးဆိုပြီးတော့သူကအိတ်ချင်းဣရိယာပုတ်ကိုဘာလုပ်ထားလဲပင်ထားတာအဲ့ဒီတော့နှာခေါင်းကိုထိုင်ရက်နဲ့ထဲ့လို့စီထဲ့လို့ရပါမလားမရမယ်သူကရသလောက်လေးရှူပြီးတော့ထဲ့တယ်နောက်နေ့ကျော်တဲ့ဆွမ်းကံသွားဆေးဆရာကတွေ့တယ်အရှင်ဘုရားတတ်တာရလားဘုရားမတတ်တာဘူးဟာအရှင်ဘုရားဆေးကိုဘလို့ထဲ့တာလဲအရှင်ဘုရားထိုင်ရင်ထဲ့တာလားအိတ်ရင်ထဲ့တာလားရိတ်မိတယ်ဆေးဆရာကမပြောဘူးသူအိတ်အိတ်ချင်းကိုပယ်တယ်ဆိုတာကိုလူအထင်ကြီးမှဆိုလို့မပြောဘူးအဲ့ဒါလည်းပဲသတိထားကြရနော်သူတော်ကောင်းတွေဆိုတာကိုဘလို့ကောင်းပါတယ်ဆိုတာကိုပြောတဲ့ထုံးစံမရှိဘူးအလိုနည်းတယ်ဆိုတာဘလောက်ထိနူးညံ့တယ်လဲဆိုလို့ရှိရင်ကိုအလိုနည်းပါတယ်ဆိုတာတော့သူများကိုမသိစေရဘူးအဲ့ဒါမှတကယ်အလိုနည်းတာအဲ့ဒါသူမပြောဘူးမပြောတော့အရှင်ဘုရားတပည့်တော်ဆေးကအင်မတန်ထက်ပါတယ်ဘုရားတစ်ခါခတ်လိုက်တာနဲ့ပျောက်မှာအရှင်ဘုရားအိပ်ပြီးတော့ထဲ့ပါအဲ့လိုပြောတော့အေးအဲ့လိုဆိုငါတိုင်မင်လိုက်ဦးမယ်တဲ့ပိတ္တေဘာလုပ်လိုက်ဦးမယ်တိုင်မင်လိုက်ဦးမယ်လို့သူကအဲ့လိုပြောတော့ကျောင်းရောက်တော့သူ့မှာဆွေလဲရှိတာမဟုတ်မျိုးလဲရှိတာမဟုတ်ဘယ်သူနဲ့မှတိုင်မင်လျာရှိတာမဟုတ်အဲ့ဒါသူကဘာကိုရည်ရွယ်ပြောတာလဲဆိုသူ့ကိုသူတိုင်မင်ပါပိတ္တေဘယ်သူနဲ့တိုင်မင်ပါလဲသူ့ကိုသူတိုင်မင်ပါဒါလေးလည်းဥစဉ်ကသဘောကျတာပဲ
မလီအရေးအကြောင်းရတကယ်ကျုံးလာရင်တရားဓမ္မတို့ဥစဉ်တို့တို့လည်းကိုကိုကိုပဲတိုင်မြင်လျာရှိတာကျန်တာတွေကအပေါ်ယံပဲတိုင်မြင်လို့ရတာနော်တကယ်အရေးဆိုလို့ရှိရင်ကိုကိုကိုပဲတိုင်မြင်ရတာအဲ့ဒါသူအကြောင်းရောက်ပြီဆိုတော့သူ့နာမည်ငယ်နာမည်ကပါဠိတတဲ့ငါရှင်ပါဠိတမင်းဘယ်နဲ့လုပ်မလဲဟောသူကသူတိုင်မြင်တာနော်အခုမင်းဒီဆေးကိုခတ်ပြီးတော့မင်းရဲ့ဂရိပြုတ်ထားတဲ့မင်းအဋိဋ္ဌံပြုတ်ထားတဲ့အိတ်ချင်းကိုပယ်တယ်ဆိုတာကိုပဲမင်းဖြစ်မလားဒါမှမဟုတ်မင်းယောဂဝေဒနာတွေကိုဒီတိုင်းပဲမင်းခံပြီးတော့နေမလားမင်းကြိုက်ရရွေမင်းမျက်စင်းမခတ်ရရင်မင်းမျက်စိကပြက်ချင်လဲပြက်မှာဖះအဆူဆူပွင့်ခဲ့ပြီတဆူတဆူသောဖះရှင်သည်ပင်လျင်မျက်စိပေါင်းဘလောက်ကွယ်ခဲ့တယ်လို့တစုံတရောသောတတ္တဝါကိုကြည့်မယ်ဆိုရင်ညံနဲ့ပိုင်းချလို့မရဘူးတဲ့ဆိုလိုတာကမျက်စိကွယ်ခဲ့တဲ့ဘဝပေါင်းမရေမတွက်နိုင်ဘူးပေါ့အခုအဆုံးအမကိုရတယ်ဆိုတာကအင်မတန်ရခဲ့တဲ့ဘဝအဲ့တော့မင်းအဆုံးအမကိုရွေးမလားမင်းမျက်စိကိုရွေးမလားအဲ့လိုပြောတာဗျဒါဒကာဓမ္မတို့ဥစဉ်တို့ပုထုဇဉ်သားနဲ့ပုထုဇဉ်အာမန်ပုထုဇဉ်နေနဲ့ဆိုရင်ဟဲအသားလေးအိပ်ပြီးတော့မျက်စင်းကလေးနှာခေါင်းထဲခတ်ပြီးတော့တရားပြန်အားထုတ်ရတာပဲလို့ဒီလိုစဉ်းစားနေရတော့ရှိတာပေါ့နော်ဒါပေမဲ့ तू ကသူ့ရဲ့ဂတိအဋိဌံကို तू မပြတ်ချင်ဘူးမျက်စိပြတ်ချင်ပြတ်ပဲစီဆိုတဲ့လမ်းကိုရွေးတာယုံကြည်မှုသိအားကြီးတယ်လို့ဆိုရမှာပေါ့တက္ကရာမတို့ဥစဉ်တို့တာမန်လူတွေကိုချင်းမစာနိုင်တဲ့ဆုံးဖြတ်ချက်ပေါ့ဒါဥစဉ်တို့လည်းပဲကိုချင်းမစာနိုင်တဲ့ဆုံးဖြတ်ချက်ပေါ့နော်အဲ့ဒါနဲ့သူကမပြောတော့ဆိုတော့သူကသူဆုံးဖြတ်ချက်ချရတယ်ငါမျက်စိတွေပေါက်ကွဲထွက်ခြင်းထွက်ပါစေငါတုံးလုံးလှည့်ပြီးတော့မအိပ်တော့ဘူးအဲ့ဒီလမ်းကိုရွေးတာဗျအဲ့ဒီလမ်းရွေးပြီးတော့သူထိုင်ရကြီးပဲနှာခေါင်းထဲကိုဆေးတွေထည့်တယ်အဲ့ဒါနဲ့နောက်နေ့ရောက်တော့ဆေးဆရာနဲ့တွေ့တော့ဘလို့တော့အရှင်ဘုရားတတ်တာလားမတတ်တာဘူးအရှင်ဘုရားအိပ်ခတ်တာဟုတ်ရဲ့လားအမှန်ပြောအဲ့ဒီမှာဆေးဆရာကအရှင်ဘုရားတပည့်တော်ကိုနာမည်ပြက်အောင်လုပ်တာပဲတဲ့တပည့်တော်ဆေးခတ်တယ်လို့အရှင်ဘုရားမပြောပါတော့နဲ့တပည့်တော်လည်းနောက်ဆေးမပေးတော့ပါဘူးဘုရားအဲ့ဒါနဲ့သူအကြောင်းလဲပြန်ရောက်လာပြီဆိုတော့ငါရှင်ပါဠိတာမင်းကိုဆေးဆရာကလည်းလက်လွတ်သွားပြီနော်အဲ့တော့မင်းဘာဖြစ်လဲဆိုတော့တေမင်းကမင်းကိုစင်ရင်မှတ်လိုက်တဲ့သဘောပဲတဲ့မင်းဘာကြောင့်မို့မေ့လျော့နေမှာလဲဆိုပြီးတော့သူအပြင်းအထန်တရားကိုစူးစမ်းတယ်အိတ်တော့မအိတ်ဘူးအဲ့ဒါနဲ့အဲ့ဒီညမှာပဲစာတွေကလှလှပပလေးမှတ်တမ်းတင်ထားတယ်။မျက်လုံးရဲ့ကိလေသာရဲ့ဟာမရှိမနှောင့်တခါတည်းပျက်စီးသွားတယ်တဲ့။ပြီးတယ်ဗာနဲ့ဗာနဲ့မျက်လုံးနဲ့ကိလေသာဟာမရှိမနှောင့်ပါပဲပျက်စီးသွားတယ်။ကိလေသာလည်းကုန်သွားတယ်ယဟန္တာဖြစ်သွားတယ်။ခဏနေတော့မျက်လုံးလည်းပျက်စီးသွားတယ်။ဘာမှမမြင်ရတော့ဘူး။အဲ့ဒီမှာမနဲ့လင်းတော့မျက်နှာကတော့ကြည်ကြည်လင်းလင်းပဲဒါပေမဲ့မျက်လုံးအစုံကတော့မမြင်ရတော့ဘူး။အဲ့ဒီတည်းကစပြီးတော့သူ့ရဲ့နာမည်ဟာသက္ခုပါလလို့ဖြစ်သွားတာအဲ့ဒါယဟန်တော်အရှင်မြတ်တွေကသူ့ကိုစောင့်ရှောက်ရတာပေါ့နောက်တော့အဲ့ဒီယဟန်တာတွေယဟန်တော်တွေကိုပဲသူကဆုံးမလို့အဲ့ဒီဝါလဲကျွတ်တော့ယဟန်တော်6ကြိတ်ကလေးယဟန်တာဖြစ်တယ်အဲ့ဒါဝါကျွတ်တော့မြတ်စွာဘုရားကိုသွားပြီးတော့ဖူးကြမယ်ဆိုတော့မြတ်စွာဘုရားကိုဖူးတော့ gain ငါရှင်တို့သင်တို့ဖတ်သူသွားကြငါမလိုက်တော့ဘူးငါအတွက်ငါညီကိုသာပြောလိုက်သူတစုံတစ်ယောက်ကိုရှင်လွတ်ပါလိမ့်မယ်ပင်မမှာဆိုလို့အဲ့ဒါနဲ့ရဟန်းတော်တွေရှေ့ကကြွသွားပြီးတော့ညီကိုအကြောင်းကြားတော့ညီကသူ့ရဲ့တူကိုကိုရင်ကလေးဝတ်ပြီးတော့သူ့ရဲ့တူကလူပြိုပေါက်ကလေးပါကိုရင်ဝတ်ခြင်းလို့ဝတ်တာမဟုတ်လမ်းမှာသခိုးသမီးတွေနဲ့တွေ့ရင်ဒုက္ခရောက်မှာရှို့လို့ကိုရင်ဝတ်ပြီးတော့ဒီဦးလေးကိုသွားပြီးတော့ပင်ခိုင်းတာအဲ့ဒါနဲ့ကိုရင်ရဲ့တောင်ဝေးဒီသကုပါလာမထေရကြီးကိုင်းတဲ့တောင်ဝေးကိုကိုရင်ကထိတ်ကနေဆွဲပြီးတော့တော်လန်ခရီးကနေတူကြီးနှစ်ယောက်ဖြတ်တန်းလာအဲ့ဒါတိုးတဲ့လေရောက်ရောက်ထင်းခွေတဲ့ဒကမတယောက်ရဲ့တချင်းဆူဆံကိုကြားလာအဲ့ဒီမှာကိုရင်ကတရားတရားနဲ့ကိုရင်ဝတ်ခဲ့တဲ့ကိုရင်မဟုတ်လေတော့ဦးလေးကိုအသာလေးဒီနားမှာမျက်စိမမြင်တဲ့ဦးလေးကိုအသာထားပြီးတော့အဲ့ဒီထင်းခွေသမားနဲ့သွားပြီးတော့တီလန်းပြက်စီရောအဲ့ဒီမှာမထေမြတ်ကစဉ်းစားတယ်အခုတင်ကိုရင်ဒီနားမှာရှိတယ်မရှိတော့ဘူးတချင်းဆူဆံလည်းတိတ်သွားတယ်တေချာပေါက်ဒီကိုရင်တီလန်းပြက်ပြီအဲ့ဒါနဲ့ကိုရင်ကပြန်လာတော့တောင်ဝေးကိုအကင်မခံတော့မင်းတိလာပြက်ခဲ့တယ်မဟုတ်လားအဲ့မှာစားတော့သူလိန်သေးတယ်နောက်တော့မထေမြတ်ကြီးကလိန်လို့မရအောင်တဲ့တဲ့ပြောတဲ့အခါကျတော့အရှင်ဘုရားတပည့်တော်ကိုရင်ဝှေ့ချင်လို့ဝတ်တာမဟုတ်ပါဘူးအခုတပည့်တော်လူပါဖေလူကိုလဲလိုက်ပြီဖေငိုးယူပြီးတော့အရှင်ဘုရားလိုက်ခဲ့ပါမင်းလူပဲဖြစ်ဖြစ်ကိုရင်ပဲဖြစ်ဖြစ်မဟုတ်တာလုံးမတော့မင်းလူမိုက်တဲ့လူနဲ့ငါအတူမလိုက်ဘူးမထေမြတ်ကြီးကငါဒီတော်ထဲမှာအစာငတ်ရင်ငတ်ဖြစ်ပြီးတော့သေခြင်းသေပါစေလူမိုက်မှာပေါင်းသင်းเสียအကြောင်းဘာမှမရှိဘူးဆိုပြီးတော့မလိုက်ဘူးအဲ့ဒါနဲ့အဲ့ဒီကိုရင်လူတို့ကငိုးယူပြီးတော့ထွက်သွားတာမထေမြတ်ကြီးကဒီနေ့တပါးတည်းကြံရစ်တာတော်တယ်မှာဘုဟုတ္တရာပြောပြတာနော်
အဲ့ဒီတော့တရားမင်းကအဲ့ဒီမှာလူရောင်ဖန်ဆင်းပြီးတော့မထေမြတ်ကြီးကိုဇေတဝန်အကြောင်းတော်ကိုခေါ်သွားရလာဒါကဦးဇင်းကအတူချုပ်ပြီးတော့ပြောလာနော်အဲ့ဒါနောက်နေ့မနေ့လင်းတော့ဇေတဝန်အကြောင်းကိုရောက်နေမှတည်တော့မထေမြတ်ကြီးကဒါလူမဟုတ်ဘူးနတ်ဖြစ်လောက်တယ်လို့သိပါတယ်မထေမြတ်ကြီးကသူကဒုက္ခဝိပဿနာယဟန္တာသာမန်ဘိညာဉ်နဲ့ပြည့်စုံတဲ့ယဟန္တာမဟုတ်ဘူးကိလေသာတက်တက်ကုန်တာပ
ကျေးဇူးတော်ကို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 ကျေ
hu chua la cha de aga nu ya han ni ga sa khu ba la ma thi lan shao tha de niya go yauk do bo gong a te de go tui ha tha ba ju lan shao tha da le sa khu ba la ma thi lan shao tha da oh chi san ma ong do myet si myin nong ga do a ya ong tong long pe le ait ni pi do myet si ma myin nong ma a tin sin nyan shao de da go ho pe dai pu thu sin ni so do ba le ma ti be ne yan pyo da ဥစဉ်က အဲ့ဒီစာလေးဖတ်ရင်တော့အော်လူတွေဟာသူများအပြစ်ကိုများကြမ်းဖန်ပြီးတော့ပြောတတ်တယ်ဟုတ်ရလားအေးအဲ့ဒါမျက်စိမြင်တော့ကတော့ဗားတယ်တော့အဲ့ဒီနေပြီးတော့မျက်စိမမြင်မှာအတင်းအားထုတ်နေတာအခုပိုးကောင်တွေတည်ပြီးဒီလူမိုက်ဒီအကျိုးရှိမယ်ဆိုတာကိုလုံမယ်လို့ကြံပြီးတော့အကျိုးမဲ့တာတွေကိုလုံနေပါလားသူများကိုအပြစ်တင်နေတာဟုတ်လဲမဟုတ်ဖဲနဲ့အဲ့ဒါသူတို့ကဘယ်ထိသွားတော့မျက်စွာဘုရားထိတောင်သွ
ยังไงเนี่ยเอ็มยังมาบุพเพียอีเมนูมันมีนั่นลูกเอริสักคู่บาลามติกาเลยปูกองดีดีกูมันมีอย่างบูเลยยังหันหน้าสู่ละตีจีรูเรศไม่ใช่ตีจีรูเรศไม่ใช่เลยด้วยจังพังอันเจ้ามาไม่ใช่ผู้ชอบบีรอสอดรู้งาเป็นตาบังตัวของเราคุณจะรู้เปลี่ยนเกเรกาถาเกลี้ยกูเอริมาฮอล่ะฮอล่ะ มโนบุญกามาดามมโนเดชามโนเมียมโนนาสีปะดุกทีนาบาดดีวะกระโดดีวะที่มามีสวาพยากรที่กาถาดีกูมโหดีเกมาเจ้าหน้าเสียมยาดีกับบามีเลยสุดอ่ะเสียมพยากรเลยเจ้าหน้าพิมพ์แบบที่บุกกูฮะเบบวังก็เกินยังมุลุมีสิกวยาดเลยเจ้าหน้าพิมพ์ลาองบงกันจีวะเลยกันเนี่ย พัลลุมยศิกวยาเลลุเมระเอริโรมามยศวาพยังกันดูผิวเกเรกันอาเลวสวาพเชียราสุบิดอเดชะลันเลโกอดูจูพิอบยาตะคุดอบวาดงาที่สักคุบาลาบทีอัลลังกาเสดมาเดียวพิเดเสดมาเดียวพิโดเอริโยมาจวาเดียวมาไม่มาเดียวกันดูเวมยศิโยกันพิโดมยีดีดุดุจ้าเสียดียาวละยาวละเอ็งงงากุเบเมเสกุเบเมเนงงากุอภูคาบาบิเดียชิโด เออเอริไม่มาก็เลยเสียหรอกยศิโยกันเลยเจ้าเชนองอาจีด่าเนี่ยตัวก็เลยบีบีอบโยนเลยเดี๋ยวไปรูปโยนเลยชัวร์เด็กเกลือดาเสียเสียเนี่ยเจ้าไม่ชัวร์เลยเสียตาดีตมีดีเนี่ยเด็กว่าเสียเอ็มมาจ้องข้ามมาเมย์รู้อะไรรูปโยนละเอ็ดรูปโยนเลยเขาจะเอ็งเขาบีกองมีชัวร์บีร์มีเสียงกองกองพอสับบีร์เอริที่กมาหูเป๋แต่ข้าขั้นไล่ด่าเนี่ยยศิฮารลงวะเจ้าเข็นตัวเลยเอริเด็กเอริที่กมาก็เส้นตาเลย ยังสีก็รับเจ้าตัวบีเจ้าตัวบีรับเจ้าอย่างนั้นตัวเองมางาก็ได้แต่จงขยันยันเอาดูข้าบีเอ็ดีเราจงมาขยันเอางาไม่เจ้าตีบุลุลิงโยไม่พอตัวก็เอ็ดเราเสียเนี่ยด้วยเราตัวก็เอ็ดเราไม่เจ้าตีบุลุลิงโยหรอลิงมันตีเนี่ยเสียก็ลิงมันตีเนี่ยข้าจะเราสิสิที่เราต้องสู้เรื่องไม่มาเมื่อก่อนเนี่ยมีเสียงของงาบีบีเราตัวเองมีเสียงของงาเจ้าอ่างลุ่มเอ๋ลูกตัวก็เอ็ดเราเจียงสีเดียร์ เอาจีโร่เลยไม่ใช่เสด็จมูนอ่ะตู้ยังสิกันยึดดาบบ่เข้าละยึดเดือดลูกยึดลูกยังต้องพิมพ์ไม่สุดเลยทั้งหมดเอ็ดอันนี้ตัวก็เอียงยาวดอตู้ไม่มาก็ได้ไม่ได้เลยเปล่าเอริเด็กมาเอ็ดลูกเว่ได้จังงาตู้มีสิ่งกูพิมพ์เอางาลูกไม่ไม่มาก็เลยสิ่งกันลูกงามสิ่งเดียวส่วนยันดามาบ่กูอยากจังกูตู้ตัวก็เลยสิ่งกันลูกงามไม่สิ่งเดียวบาบิโอเลยสุดละบามาไม่เบียวสิ่งสิ่งเป็นเลยเดบอดูเลยบ่เอ็ดอันนี้มีลูกเต้าสิ่งเดียวปูเด
ไม่มาเปล่าติดลูกเสียงลงลงกองต่อดีมีเส้นเลี้ยงกูขัดสุดพวกก็อากงมาบีดเอาขั้นเลยได้ไอ้ที่จะมาเมื่อสิ้นนับเป็นเปียยาชาเอ็ดลูกยินนวลเนี่ยสิ่งดีเปียมาเนี่ยสิ่งดีตัววากูมากองเจนเนี่ยสิ่งดีเชี่ยคันบีดลูกเขยเนี่ยพี่เขยเนี่ยตัวเจ้าไอ้ที่สักคู่บาลามาทีดีเมื่อสิ่งกันเงียบเฮ้ยแล้วได้ไงไม่เนี่ยไอ้ที่มาเมื่อสัปดาห์ก็เช้าดู มะกงเนี่ยสิ่งกูเชี่ยคันบีดอ่ะพี่โอ้แม่พี่โอ้แม่สุดเลยสิไอ้ที่มะกงเนี่ยสิ่งกูเชี่ยคันท่าเนี่ยพี่โอ้พี่โอ้ดูดิไอ้ที่ปู่กูเสียงยังดูขาดิพี่สิบีดอ่ะเสียงไล่หนีเลยลมยาสวาพยากรไอ้ที่มาหัวละเฮ้ยนะเป็นตาบังตัวเราดูเลยจ้าบัวเลยเว้ยมาอันเนี้ยเงี้ยมาอับบ้าลูกประมาณสักวันนี้สิเดี๋ยวเนาะไอ้เอ็ดลูกมีตัวมียังกูกูว่าลูกเขยรอกูเลยไปเปลี่ยนบีดอ่ะมาขยันหัวละขยันเลย ถ้าอย่างดาลีดีกูเป็นตาบังตัวเราดูเส้นตาบีดอ่ะมะกงโตสิ่งเนี่ยพิจารณ์เนี่ยพิจารณ์เนี่ยลูดีพิจารณ์เนี่ยกูดูความพิเศษเลยลูกน้ำเลยเต็มบุล่ะน้ำเลยยังไงถ้าเราเชื่อกันบูรณาบาราเวนตุโรจินีน้ำเลยจะมาเลยตัวนั้นเนี่ยเลยน้ำเลยพูดยังไงมะกงเนี่ยสิ่งดีพิจารณ์ไปสโลชีอับจูดีไม่พิจารณ์เด็กเงี้ยมากูไปกูมาบูรณาเนี่ยเส้นเยียร์เป็นมันยังไง ท่านี้กูเลยจะบอกเบาสิจีเนี่ยเฮ้ยล่ะมะกงเนี่ยสิ่งดีพิจารณาไปส่วนใหญ่อคุปชี้เนี่ยอคุปบูเรอคุปเสียเนี่ยเลยมีเกี่ยวกับการเลี้ยงดูมิวสิ่งกูมิวเลี้ยงดูมิวมะกงเนี่ยสิ่งเดียวอคุปชี้ยังแบบเช่นเดิมอคุปบูเราเนี่ยอคุปเสียเนี่ยไอ้ที่บูเราหน้าดีเสียได้ดีก็บูเราโน้มก้าบูเราลาบีเสียโน้มก้าเสียลาบีสุดเราไม่ได้ไหนไม่ได้ไหนเช่นเดิมอับโยรีว่าเสียบีโรมากงโยลูดีว่าเสียบีโรมากงโย แต่ว่าตัวดูดีกูที่ไกลกูโย่เฮ้ยล่ะมะกงโตสิ่งที่มวยจะไม่สูญเนาะคุณเลยไปปูหลงยาบาร์เดสิ่งเยียบาร์เดมะกงเนี่ยอับจูดีอับจูดีที่เสียบีโรจีบัวตัวเย็นเนาะน้องเลยไปปูหลงยาบาร์เดสิ่งเยียบาร์เดปิวมาเลยเจียมปิวมาเลยเจียมสุดเลยน้องได้เลยเนี่ยปิวมาปิวมาเลยก็จีเย็นจีตลอดกูบอกว่าจีปูหลงยาสิ่งเยียบาร์เดไม่จีไปปูหลังจีไม่เฮ้ยล่ะ ฉันได้ยินยาเด็กปกุฎตีนิพิษเนาะเสียงเย่วิจินยาเด็กปกุฎเหรอเสียงเย่กูพิเศษเด็ดเด็ดดีมะกงเนี่ยสิเด็ดเด็กกูวิสวาช่องบุบลูบุล่ะลูเร่มะกงเนี่ยสิกูบาลูยามเหรอวิสวาช่องยามเหรอวันนี้จะว่าเป็นยังไงก็อับดัดดอมหาดนาวิดังจีวิดูกามัววันป้าป้านี่ไปดีวิเศษยิ่งนี่สวาพยากรอุปมาลีเนี่ยพิโรบยามะกงเนี่ยสิเด็ก เปล่าที่เจ้าอย่ามาเลยสุดเลยสิพี่สิโอซาร์เรียมยาจีบาร์เรียกงเนจีเดียวฮะตะคูรีเดมยาเรียชีเรียลังหูเชียงนลูมิวเดเบเรอุปมาเอาละพี่สิโอซาร์เรียมยาบีโรอพอนีเดตะคูเอ็งกงเนจีเดียฮะตะคูรีเดมยาเรียติชูเรียลังหูเชียงนลูมิวอันนั้นเชียงลูมันดีลูเดปกูฮะอสิกูเชียงนลูมิวมะกงเนสิเดกูแบบเชียว จูซายาเมย์ลุมยาสวาพยามาฮอบุนะฮอเร่ถ้าอย่างถ้าเราอุจินุเดียยาเปิดมาไว้บ่เสียงเย่เวียนเนี่ยสุดเลยสิเย่มะกงหูเนี่ยเวียงจูซายาเมย์มะกงหูเนี่ยเวียนเนี่ยสุดเย่มะกงเนี่ยสิ่งที่ไม่ใช่ผู้จูซายาเมย์เฮ้ยนะตาสีบายะท่าดูขันตาสีวะดูขันมาบียามากระทะบาบะกังกามาอาวิวะยัดดีวะเดฮอ เสียงกูเจ้าเดชสุดเลยสิมะกงมูกูเจ้าอย่าเมย์ลุมยาสวาพยาลุฮอร์ละเป็นไอ้บ้ากูเจ้าอย่างบ้ากูเจ้าอย่าเมย์เสียงกูเจ้าเดชสุดยังมะกงมูกูเจ้าอย่าเมย์เนาะเสียงกูเจ้าเดชสุดยังมะกงมูกูเจ้าบีโรลุชิมาเว็บพิเศษกวยามาเว็บพิเศษมะกงมูกูมาลุบหันเนี่ยไอ้ดิมะกงมูดิไม่พิเศษสุดละกันมะกงเนี่ยสิ่งดิไม่พิเศษมาดานี่มะกงมูดิไม่พิเศษมา มังกรเนี่ยสิ่งดีพิเศษอะไรเนาะอะไรก็ที่มันนั่งลุชิ่งอับจูดีอับจูดีที่เช่นบัวกู้เสบียดมาตัวไปบูน่ะตัวเมย์ถ้าจะเอาไปแต่บางตัวเราลุเสียงเย็นเย็นเย็นเล็ดเด็ดเดียกันเสียงเอ็มเย็ดดีมังกรตัวสิสุดตัวสิลุนั่นเลยถ้าจะอย่ามาเอาละถ้าก็อุจินุไอ้ที่กาถาโบเล่ห์เฮียวแต่เดี๋ยวว่าบางมีอาสวะจุดดังเวียนยาเรื่อยลุไอ้ถ้าก็ ฉันมาเก้าเว่ยไปทำมาอุจงสักคู่ป่าละมาเทวดูได้เฮียละเอ้ยเราอุจินุดูดีอะกาถาเกลี้ยสรุปว่าจำยังรีบโยบีได้เนาะไอ้ที่กาถาลีบ้าจังเฮียได้เลยสุดาก็เสบียดโยบีอะ
Mano bhuvengama dhamma mano ditta mano meya Manadasi patani na badadiva garodiva Tato na dukha manuiti saya wa anupayini Kaunne saithi go chikhambira bjojame bjujame solo siye Edalu kaunne saithi ne bjore bjure bhukku ye naoku Chana dukha riha asen lai pari Upama mimi ye Beda ye mami bula Mimi ye ajaydi mimi ye naoku Asen lai dalu miu chana dukha riha bale Asen lai me Eri gata gu miya swafiya bhaja hole sora Ujjano, Dawiti Miyomabe, Tathita Ushi, Tuyana Megara Doro Ajo Sura, Adena Pupakana, Takama Dumyago, Babivure Lure, Hola, No Shima, Luyawame, Shira Dirale, Bawaya, Anitara, Dukha Yudhara, the Bobo, Hola, Takama Dumyago, Babivu, Namyorabo, the Anamyorabo, the Tijiana Mego, Tadu mega mera do ho ham du baabu bega ne wai bi do bi thare namme ve pshima adai na pukka de te kama ma bi bu de lu de tu ma imitan chimya nu de tali de yang shi de eri tali ye namme ga matha kongdali matha kongdali so da ga ho na ma pan thare na thong kongdala so da na thong ma ve chi dong ma yaukja ri le na ma na thong pan na go bya eri na thong ga do do thu shan de bawu so brain de ga khou pe thara ma ho แต่ที่ยี่กันนั่นมีอยู่นู่นเลยแล้วข้ากูมาสู้เลยด้วยมาชีเรื่อยๆด้วยดูในท้องด้วยดูเข้าไปเลยตาเขาบังไปถ่านแล้วเราที่นั่นมีอะไรเอ้ยแล้วไอ้ที่ตาลีเอชเวียยาวลาโตเสียช่องเนี่ยตาเสียคนเนี่ยตาลียาวโตโยกับวุฒินาที่คุ้มสวยกัดไอ้ที่เราโยกับสวยกัดเราไม่พิจารณาสิบูเลยมันเรื่องมันรู้สิกูไปยาวตาลีกูไอ้ตอนที่ที่ยี่กับพามีอะไรสุดอ่ะมึงอ่ะงั้นกูพิจารณาสิกูอมจูนี่ล่ะ พี่เสียวซาก็วางเบี้ยวนี่ละมั้งผู้ตาดีมาโยกับวุฒินาสวยกันนี่เลยเพราะนั่นลงเลยสิอีกว่างาจี้มาอุ้มไปพามาอุ้มไปสุดตัวพาลงเลยสุดเสียเสียอะไรดีไล่ไปดูไม่ได้ดีลูดีลูโยกับสวยกันเอ้าเบลูเบลูเสียวไปยังไม่เลยเอ้าหัวเนี่ยบ่บ่เว็บโยมาบ่เบ็ดดีมีดีอุดีตีอยู่ดีเนี่ยบ้องไปดูทางทูบีดูเอริอุซากูได้ได้ลูดูเว็บโยมาบ่เบี้ยวดูเอ้าดูว่าเอ้าลูดูซาโยซาเสียนี่กี่เดือนตัวดูพอไปดูตาโก้ได้เดือดจุ่ยเดือด โยกะก็นั่งมาสุดเอลูเนี่ยเด็กพี่บีเนี่ยโยกะก็จ้วนตัวอะไรนี่ท่ากูอยากจะลงว่ากูรู้ไม่อะไรนี่ท่าเอริจารอเสียเสียเป็นปีรอเองกูขอปีรอกูรอเสียเสียก็ไม่อยากรู้สุดากูตีรอที่เป็นเสียกูจะเป็นมาสุดาเลชอบีรอพยานตัวเอริมาที่ที่กันเลยเจ็บมีเดงาตาลีรอตีรอมาบีเอร่ากูเป็นดูว่าเนี่ยมีอะไรสิ่งเดียวกันมันมูนี่ดีเลยงาตาลีกูเองเนี่ยมาท้าลูกชี ลุงมามาลามีเรื่องลู่เรื่องง่ายเอ็มมาชีเรื่องพิเศษเรื่องมีเงินชี้จ้างง่ายใจเด็กค่ะเอ็ดอาจารย์ง่ายตาโก้เอ็มพี่แม่โก้ทุ่มมาพี่แม่ชูบีโร่ตาโก้เอ็มพี่แม่โก้ทุ่มตาเอริมาเอ็มพี่แม่มากรีนเลี้ยช้าบีโร่ลุงมามาตาโก้เอ็ดลู่ทุ่มตาละเอริลู่เอชิมาเป็นยาสวาพยาละแล้วก็ได้จีโก้จีโร่พากงมือกู้ตัวมาเล่มชีบูดีมีกองตาลีงาตัวบีโร่ง่ายเย่ ยุบกายาโรกูพี่อารมณ์สิ่งตัวมาจีนอยู่ในเนสิจีเลนในเนสิกลีกูจังพิวพิโรตัวก้องเนี่ยบอกว่ากลีกูโรจะไม่ชัวร์กูเมียนลุอนาคตกูจูบีโรเมียนลุเมียสวาพยากรเอริลันเนกูจวนตัวละเอริที่มาดีที่ตาเด็กอ่ะเอ็งเบกูก้องเนี่ยบีโรลันกูจูบีโรเอ็งนี่ละเอ็ดากูเมียสวาพยากรตั้งนานลุจาวจีโรดีกูตู้ดีกูลันบีโรลุไล่ ยิ่งเป็นดังลับไปเลยยาวนี่กูมีโน่เพิ่งลาเลมตีหูที่ยาวนี่ก็เอร่าเนี่ยยาวว่าตู้เย็นเอาโจ้กันลาเลยสุดอ่ะตู้นอกตาลีอายุปีโร่เวลุงานี่เนาะเป็นลูกมาตู้มาลูกไหนเนาะกูตีปีโร่เอร่าอายุปีโร่ตาลีจีโร่เมียสวาพยาเยียจูปกายาโร่กูตู้มีเนี่ยมีโน่โอ้จีจะมาตู้ลูกก็ตัวดำเมียสวาพยาเมียสวาพยาเยียจูปกายาโร่กูมีนานเนี่ย ถ้าดีลบมาดูตามหมอหลงว่ามาเก่าในกิเลสอาศัยไปเก่าลงเกี้ยนเสียงดูที่เราตั้งเสียงเสียงเจริญอยู่ยิ่งสุราเราจะตุติเลยเฮ้ยล่ะเอริมาตุลงจีนอยู่เลยงาดีเอ็มดามไม่ได้งาเยอภิวจอมผิวปีโรที่เราจีนอยู่เดียกเก่าในมีสวาพยาโกงามาพุ่มโยกเฮียกูเอ้งามีสวาพยาโกจีนอยู่ไรเด้อเอ็ดลุมีสวาพยาโกจีนอยู่ได้สิตุ
ตุตันตมาเอมตันเอเจนตัวเดสิไอ้ดิสิกลีเล่พิบิชรอมยะสวาพยาก็ที่เล่าส่วนใหญ่ลงเล่าบิชูบิดอย่างจ้าตัวละไอ้ดิจีเลนเนสิกลีสิเนเซมาเป้ตุตุดิสิจ้าเลยไอ้ดิกลีก็ไอ้ดิเราตุดาวินานะบิโกยาวเดยาวเดียข้าจ้าตัวที่เล่าจีเจเดสิเซียงาบ้าจังจ้าเดเลยไอ้ดิมามยะสวาพยาบอกมาจีเลนเนสิจ้าจีนิโอเนสิจ้าจ้าเดสุดาโกตีตัว โอ้เมียสวาพยากูอาจารย์จะอารมณ์ตัวเอ็มดันจีนิโอเลยจีนิโอร้านเนี่ยเดี๋ยวยังเนี่ยเทตัวบาสเซน่าเลยสุดอ่ะง่ายอ่ะพี่กูง่ายตัวบีโร่แต่ดีเดียร์ดีจ้าอ๋อจูซ่าโอเมชูบีโร่ตัวลูกจีกูเซน่าไอ้ที่มาตัวพี่ก็บาลูนี่เลยสุดอ่ะตัวตาอารมณ์ยูทาร์เดตินยังมาตัวอุริโดตาลีเบมาเลยตัวอุริโดตาลีเบมาเลยเจมบัสซีดีจีเจตัวงูนี่ละ อันเดชเชนงาโรนั่นมีว่าของมันดีดีตัวเรามาดูที่เห็นนั่นมีว่าล่ะปีเดียวดูดีฮะเนาะอันนี้ตัวที่จีรูดออกมาหูบ่ดูดอันนี้ตัวที่จีเนี่ยคัดเส้นเส้นนี่แหละมีอะไรสิ่งเดียวที่น่าไว้อุเซงาโรดูดูเนื้อหนังาโรดำบูทายาของมันดีบูจะจู่จู่จะอ้อเนี่ยหูหลังที่เอาเนี่ยจะเอาติมเตียบูฮัดเกลเลมีสิ่งเดียวบูสุรามาชิวจูเมียพี่เดือดเรียมีอะไรไม่สิ่งหูละถ้าจะเอาจะเชิงยิ่งมากกว่าจะยามากกว่าจะยามา จะเทงานนี้จะขนาดนี้ดูดูเนียร์ยาดาสุดาโกแต่ดีทามิโลชี้เนี่ยดูดูเนียร์เรื่องเชิงนี้เด็กกูดัมบูทามาคุณดูดีฮะเดียวเนี่ยเดียวมิดดาก็ติดคอมมาเรื่องตัวเจ้าดูดูเนียร์เรื่องเชิงนี้เด็กกูดัมบูชี้เดียวมาอ๋อไม่มีบูเฮียล่ะแต่ยังตีเจนเดียวกูเส้นได้ยังดูดูเนียร์เรื่องเชิงนี้เด็กกูดัมบูทายาโกมาแบบเชื่อมาเลยตีลามาตีลามาเอร่าเนี่ยเอรินนัดนากะโอ้ไม่ได้เดือด งาอันเดชเนี่ยน้องเราสิกุยากรมันตีดีรอมันเนี่ยมีโอกาสตามมืออาจีส่วนเนี่ยงูนี่นะงาตัวบีเราตัวก็ต้องเวก้าจ้าสิเมทิลันสิเมชูบีเราเอรินามาตัวเย่นกูร้องงาโยยีลีเนี่ยดูอังตัวลูเลลูพันเซน่ะเนาะทำไมตัวตาลูเลยไปตัวดีจ้าเลยมันโยนไหนมันตัวตาก็เตนี่บีดิไอ้มาเจมัวงาโยยีมีโอกาสตานลีเนี่ยทำไมอะไรบัวมาตัวโตโรลีปูบีเราลาลาป้าบะ ตัวก็อะไรมาอุ้ยสาดีกันเลยช่องนี้มาดีตรงนี้เลยลูกสูเลยไอ้มาตัวอ้อพี่เราจีเลยจีนี่เราตัวนั้นตัวนั้นกูดันดันพี่เรางูเลยไอ้ที่นี่เลยไอ้ที่เกลี้ยกันเลยไปอ้อเสียงูนี่เลยไอ้ที่นั่นตาก็ลูเลี้ยงห่างสองพี่เราบาลูนี่เลยงูนี่เลยงูนี่เราตัวงูจีเจมูที่ตัวเทียกันตัวด้านนี้เนี่ยดูร่าสูเราตัวงูจีเจมูไอ้ท่านเนี่ยตัวก็ลูเลี้ยงมองไม่บาลูงูนี่ได้ด้วย มันเบี้ยวซ้ำอ่ะมันงูจีเอจังเบี้ยวซ้ำอ่ะไอ้ลูกเบี้ยวเลยขาดใจเราไอ้ดิกลีก็เบี้ยวเลยเนี่ยพากันจะน้องงูนี่ละก็จะน้องมาเอ็มดันลาบาร์เลยจะท้าจีดเส้นสีเลยท้าพี่แม่ไอ้ดิจะท้าเส้นมาเบี้ยมาบาบูพี่นี่เลยเบี้ยงอ่ะจะน้องตีมันใจบูเลยไอ้ดิเบี้ยงจะส่งงูยาเจนลูกจะน้องงูนี่ละจะน้องยาท้าด้วยแต่พูดด้วยเอ็มดันก้อนเนี่ยเบี้ยงจะส่งงูยาเจนลูก มันไม่เป็นเรื่องของยาเจนหรอกงูเรื่องส่วนใหญ่ไม่เป็นเลยตุ้มยี่ตาลีโดนรบเช่นนี้แล้วเนาะไอ้ที่เกลี้ยงงูมีนบีโร่หูล่ะไม่ช่วยเป็นงูยาเจนนั่นละงูเป็นงูยาเจนนั่นละเด้อโอ้สุดท้ายตรงนั้นเราจะอ่านเนื้อหนาเนาะคุยจะรบอะไรมันเนื้อหนาบุ๋นเนาะไม่ช่วยเป็นงูยาเจนนั่นละงูเป็นงูยาเจนนั่นละจะไม่ใช่เด็กเป็นงูเปล่าไอ้ลูกเปล่าเราไอ้ที่เกลี้ยงพากินเนี่ยจะน้อยช่วยเป็นเรื่องไม่ยาเจนงูงูนั่นเราถ้าเด็กเป็
ไม่เสร็จนี่เด้นี่เนี่ยล่ะกูไปส่งลูกพี่รอดับพี่รอชี้เจนอะไรเอรี่นี่เนี่ยล่ะกูจะเอาชิวไปวะเอรี่รอมาที่กองยูเนี่ยนี่ล่ะไม่ติดกูบอกเด็กอาชีก้าเอาล่ะมองเนี่ยไม่เป็นรูปย่อหน้าเลยไม่ใช่กองหลังบ่นี่เนี่ยล่ะกูไม่ยูไหนไม่รู้ไม่เป็นรูปเทียนอะไรไม่รูไม่เป็นเด้ชี้ชาบย่อหนี้ได้ละเอ็ดรูปย่อรอมาพากันเนี่ย จะโนยาเจนเนี่ยนี่เนี่ยล่าสุดอะไรมีสิ่งเนี่ยมีอะไรเด็กคุปปะกันดันดาบีดองูนี่เด็กมาถ้ากูนี่ถูกต้องก็มีสิ่งเนี่ยดอกไม่มีอะไรรู้เด็กมีนาโกยาเจนเนี่ยลุเนี่ยไม่มีอะไรรู้ได้กูยาเจนเนี่ยลุบิจูกับปูไม่มาเลยเด็กไอ้ดีดอกมามีอะไรก็ดูสิพี่เล่นอะไรเอาล่ะไอ้ดีจัดมาโอ้งาคับปูไม่ถูกตุ้ยมีตัวละเอาได้บ่นี่เนี่ยล่ากูโลเจนลุงูเรลุเท มันมีอะไรเบรมาพี่ยังไม่อยากนั่งดูเลยงาตาอัดด้วยงาสู้ยิงเลยงาก็ปูไม่ได้บ่
เอานั่งกูด้วยมีดานเนี่ยเดี๋ยวยังเนี่ยที่ตู้มาสู้ยังนารีงูเจนารีพามาไม่ชีโร่จีจูเดนไอ้ตาลูเล่เมียนยองมูโร่งาตันดามาชีเดตอกับบริดีวารีลงว่าไม่ชีโร่แต่เมียงงาตีบิดอจีจูเดนเนี่ยเมียนไม่สู้เลยลูกเอริจามาเมียละลูเนี่ยเลยตู้ตีไม่ดูบุโร่เลยขมายาเลยเพราะฉะนั้นเมียหันนั่นละกันดับบัลลังกาละกัลลุงละแต่ลูตู้ก็เมียละกูเมียโร่มาพากินเนี่ยจะน้องอาเซียนบัวกัน พากินยาตาบาลุตุพิชเจ้ากงเสียกงพิมพ์จ่อเลยอ๋อเลยเอริจามาบูบีโรอ๋อเลยเมื่อมาดานาเล่บามาพิจูเกะรามาโฮติลาเล่สาวดีเกะรามาโฮเมื่อมาบากุดูมาไม่ชีเวนเนเมื่อนับเชิดเดือดสุดอ๋อโอเสียเบรดเมื่อมาบากุดูชิโรเลยเอริโรมาตัวกับพิมพ์จ่อพิจาระยาสวาพิยาเยจูปกายาโรกูพูมิโยยาโรแต่เด้งอ่ะเด็กขนาดจีนิโอเดสิกุเชี่ยคัมบิโรตุดินนับว่ากูยากเกเรเจ้า อ๋อเลยเอริมาตัดที่จีก้างาเดดีเสียมางาเอริมีสวาพยาบุงาคู่กันรอบไปเอริโดมาดับเสด็จนัดดานดับเสด็จเลยก็ดูโก้โซมาละเขาเนี่ยเดมีสวาพยาเดียดังก้าเจ้าหน้ามีดวงมังกูคู่กันปีโรงาวัดดีละกูพี่จะเอาพากันสองที่มาหรือโซมาเบบีโรนับจีกูพยานตัวละเอริมาหน้าเลยเลยยาวปีโซโรพยามุชิเดตังการอดีกูเอ็งเป้แต่ที่จีก้าเอริมา เป็นแต่ดีใจเรื่องมาไม่รับจ้ะพามีเลยสุดแล้วมีสวาพยาเด็กแต่จงดูดูดูกองมือกูมาไม่จูบ้าเพี้ยนเนี่ยแต่จีนิวเรศจีเลนเรศกิลิตคู่เรนเนี่ยแต่ดาวแต่อุดยาวหันนับเช่นนายเลยสุดแล้วเขาไหนมามาล่ะเอริลูมีรอมีสวาพยาก็แต่ที่จีเด็กเต็งกูได้ไม่เต็งยาตาโก้เต็งยัยมาด้วยแกบีบเขาล่ะเด็กไอ้มาดูว่าละอ๋อเลย มรุตาภาษาคำโยรากูที่มีสวาพยาบลุติเลยพอเอริมามีสวาพยาก็เต็นโนชีชาบโยกเรศการีดารีพงนารุอากงนุ่งจูบยาละเฮียนะเอริมาเบิดตาดีละอ๋อบีโรเอริมาจะชูดอเบิดตาดีก็ไม่จูบแต่เด็กนั้นเด็กขนาดเลยจีเลนเลสิกเลยฮะที่เราเก่าเนี่ยจูบปีเรศุรับเช่นไหนมาบลาเอริลุตันเดียบเชิดดอที่ตันเดียดีกูป้าบยาอังสุบีโรเอรินัตนาก็เอริเบิดตาหน้ากูเส้นลำบีโรพยาละเอริ ถ้าก็มีสวาพยาเลือดเด็ดดอกอับเชียบเบี้ยบ่เนาะเอริมาอารมณ์น่าปกุรีเยตันดามาเชียดเด็ดตันเดียรีฮะเกมเชียบเดเอริมาเป็นมีสวาพยาก้าโสดดงมาอุจิโนเบิดตาบังตุระกันดูกูเสียงพยาเกเรดูดียากาถากูฮอล่ะเฮียนะมโนบุเบงกามาดามามโนเดธามโนเมียมโนดาสีปัตนาเนนาบันติวังกระโดดีวังแต่โดนนั้นทุกข์แต่โดนนั้นทุกข์มันวิติสายาวะอนุบายนี้ จีเลนเนสิกเลโกเอชิคานุพิโอจามิพิโอจามิเลสุยันทุกเอตุตอบโกยันนาโกฉันนาตุขะอาเซนไลเตมิมิเยเอเจดีมิมิเยนาโกอาเซนไลเนตลูเบโลยาสวาเปอลุมโฮกุลาโฮเลเอตุรุเลโฮไลโยเอรินามาชีเดปิยตัดดีอาลุงดีดีดีโดเมญญะพุญญะโกยาจาเรสุปิโรอะราอุเจโนเชมะกะเวยะดุติยะเมียว มัทธะกงเนลีวัตถุเดี๋ยวอย่างนั้นเอ็นนี่ชาวไรโดกาวเนสิดีสิเมสุยเนี่ยอภิโยรีเล่มกาวมีบูลากาวเมอลูดีเล่มกาวมีบูลากาวเมอภิโยรีอลูดีกันนี่กาวมีชัวร์จูบีเด็กมากาวมีบูลากาวเมแต่ดูเช่นนั้นที่นี่เนี่ยเดียกูตู้ไม่หอมาลุสิกูทานาเปียคุณนับไปบีดว่ามีเนาะ มะก้อนเนี่ยสิ่งเดียวเนี่ยลูกแม่พี่แม่ช่วยเนี่ยดูขาดีมีดันดูด้วยนี่ยาลีเฮ้ยล่ะสิ่งส่วนเนี่ยการส่วนเนี่ยการส่วนเนี่ยอภิเษกส่วนเนี่ยแต่ยาเยอะไปทำมาไว้ก่อนเราเดี๋ยวเยอะดูดียาเป็นอะไรสิ่งก้อนเนี่ยการก้อนเนี่ยการก้อนเนี่ยจูบีก้อนเนี่ยเราส่งในบันที่อ๋อก้อนเมย์ถ้าจะบอกว่ามาอี้จีจงอ่ะมะก้อนเนี่ยสิ่งเดียวไม่มีดันดามาไม่ใช่จี ก้อนเนี่ยสิ่งเดียวไม่มีดันดามาพี่ยี่ที่ยี่จีจงเมย์คุณเดียบมาวันนี้อาทิตย์เดียวสุดาเลยเว้ยไม่มีเยสิ่งมามะก้อนเนี่ยสิ่งเดียวเกินเดียเกินเนื้อเดียเนื้อตัวบุสุบิโรจีเวปิโรลูกเจียละคุณดันมาเดียรีเปล่าไม่ชีบุชีเดียสุดาบุแต่งตาเจนเดียส่วนเนี่ยก้อนต้องเปลี่ยนดีอาดันดามามะก้อนเนี่ยสิ่งเดียวเปล่าชีลูเปล่าเนื้อตัวเปล่าสุดาดีก้อนต้องเปลี่ยนเมย์อดีเปลี่ยนเนี่ยแต่ยามาเนาะ เออลุยยังไม่ได้มีอาจีจีนี่ดีเดมาจีนน่ะมูเร่มองดีมูเร่น่าจีมูเร่ก็ชีนี่ดีเด
manalo muri, window muri, jang shang muri, shang shang tani dide soye, kodandama, deya nene dide, lo omilum yabula, edlo seye, and ye jiri, mshibu, solo shi, tenia him a kone city, nede, kone city, shimiare soye, oh, ngatandama, titan e diali, king the go, lo digo miabula, jari, at a bit about the rondo, ujinuga, deya ya dudia by a nene. ภาษาบีรเปล่าจริงเตียยะตติยะไหวอเนเนี่ยภาษาเปล่าจริงเลยสุดแล้วเอ้ยแต่ลูกมาก้องเนี่ยสิทธิ์มีมีแต่หนามาเนื้อเรียนเนื้อกูก้องเนี่ยสิทธิ์มีมีแต่หนามามีอะไรมีอะไรไปรู้ลูกจะมาเลยสุดอะไรกูอุจิโนนิโกไม่เนี่ยเปล่าใจยามาเฮ้ยล่ะเอ้ยมาก้องเนี่ยสิทธิ์เนี่ยบีรก้องเนี่ยสิทธิ์มีอะไรลูกสิทธิ์อุจิโนงามอยู่แล้วเปล่าจริงเลยนิงานนิแล้วเฮ้ยล่ะ ยาสวาบยากรณีบ่งยาสวามหัวบุลาโหดาบุยากรรมฐานีบ่งลีเจสุราจามุเดมุลาเอ๊ะมหาตมุริยาอีจิโกยาวเชียนที่สิกังอะไรตัวลุยาเร่ผู้เบสิกังอะไรตัวลุยาเร่ใจเดียกันอะไรตัวลุยาเร่ลุยงอะไรที่มหาตมุริยากูยาวผู้เบมุลาเอ๊ะยาวผู้เบมุลาเอ๊ะนีลมอมยาสวามสีบุลาชีเร่คืออุจิโนกันนีบันนีลาบโยมเอ๊ะงานีลาบโยจิเอ๊ะปัจจุบันนีกับวาเลสุรา มีมีเยอะแต่เดิมมาเก่าเนี่ยสิ่งที่เว้นลูกสิ่งที่ดีเนี่ยนู่นนี่เลยสิ่งที่ดีลีนันนี่เลยไทยไม่นี่เลยปูเหล่านี่เลยกูกูตีบาร์เลยเฮ้ยล่ะเอ็ดลูกมีงาสิ่งที่ติ่งก้ามุสิ่งยินนี่เลยสุลุ่ยสิ่งแต่กลีบพิมพ์ยังลีดเชลล์เอาชิวบีร์ล็อกกูอยากก้ามบ่หน้าผู้บ่าวกูเอเดมยาสวาพยากูสิกูลีเนี่ยเป็นบีร์ล็อกเฮ้ยล่ะดูกูเอเดมากูเอเดมยาสวาพยาดีลูซานารีบามาไม่ชีรอบู มันจีนน่ะมูเรศิสุมูเรศิบยามูเรศโทรดาริเลบามาไม่ชีรอบุไม่ตีเดมโมฮาริเลบามาไม่ชีรอบุเสียอันนี้เจี๊ยกิเลดาปูลามูเรบามาไม่ชีรอบุลูกมีสวาพยาเยกิเลดาเนียโนมูบงกูลังบีรออายุจุจิละเฮ้ยล่ะเด็กไอ้ลูกไม่เมียพยายามเด็กกว่าน้องบูดาเด็กกว่ามีมีแต่ดามากูเสียสิเดลูกขอเลยเฮ้ยล่ะ ยาสวาพยาเยดัดดีดีกูมีมีเยสิ่งนั้นลงเนี่ยกูกู้บีโร่อยู่ไรดังกูเฮ้ยล่ะสิกูเลยเนี่ยพยายามกูเป๊ะเลี้ยงลูกตัวเองกูเชื่อเลยมาเนาะแต่กูเลยกูพิมพ์ยังเลยว่าอ๋อชูบีโร่โอ้งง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 
กิเลสตาหูอปุคะเตอกုံญิ้งเตဖြင့်อิญญิ้งရှင်ဖြူณลุภิมาตัตตวะป้องโลยิปูโซทุโกคังนอมูจิงกาไถตันนอมูวาเวโดเมสวาพะยาหุล่ะเมสวาพะยามากิเลสตาอปุฎัตติอลองฎัตติบามาไม่ရှိโลปกติเอเจียนปกติตันရှင်สินเจเรสิ่งณลุงโกป่ายนอมูโลลูเรณัตติภิมาริตัตตวะริอาลองเยโกกวยจินปูโซจินโกคันไถเตเมสวาพะยามิ่ญญะลอนดอปูโซไถตาหุยะล่ะเอตะลูမျိုး မြတ်စွာဘုရားရဲ့ဂုံတွေကိုကိုတိထားသလောက်ပေါ့နော်ဘေးတုမှာအများကြီးသိမှာပါဟုတ်လားဦးဇင်းကအဲ့ဒါတွေကိုအကျဉ်းတုံးမပြောဘူးနော်အချိန်အနေထားရဟုတ်လားအဲ့တော့ပထမနေ့ကမြတ်စွာဘုရားရဲ့ကောင်းတဲ့ဓာတ်တွေမြတ်စွာဘုရားမှာမကောင်းတဲ့ဓာတ်ရလို့မရှိတော့ဘူးဟုတ်လားအဲ့ဒါလို့အရဟံတဓာတ်ကိလေသာခံသိငြိမ်းတော်မူတဲ့နော်အရဟံဂုံပေါ့နော်အဲ့ဒီဂုံတွေကိုမိမိတန်တန်မှာရောက်အောင်စိတ်ကို
ဒီကာထမတို့ဥစဉ်တို့တွေမှာအဲ့ဒီအခိုက်အတန့်အဲ့ဒီတည်ငါမှာစိတ်ကောင်းနှလုံးကောင်းလေးတွေရှိနေတယ်လို့ပြောလို့မရဘူးလားရတယ်အဲ့ဒါလို့ဘုရားရဲ့ဂုံဘုရားရဲ့အရေးအသွေးကိုအာယုံပြုနေတဲ့အချိန်မှာမကောင်းတဲ့အလိုဆန္ဒတွေမရှိဘူးဟုတ်လားမုန်တိမှုတွေနာကျင်မှုတွေမကျေနပ်မှုတွေရှိပါမလားမရှိဘူးမကောင်းတဲ့စိတ်တွေအဲ့ဒီအချိန်မှာလုံးဝမရှိဘူးအဲ့ဒီအချိန်မှာကောင်းတဲ့စိတ်တွေ
Now is in the number ni Eragavale Sura. Mita dea. No? Madi, Jamaji, Kongjene, Chanda Jene, Pianeri, Kinjene, Edelube, Alunda Tatawari Haleve, Pian Katin Kinjan Yamave, Jamaji, Kongjan Yamave, Say Le Chanda Jinjamave. Edito, Alunda Tatawari, Pian Kinjabazi, Ku Chama Jabazi, Say Chanda Jabazi.
အရှင်မပြေတာဒီဘာမှမဖြစ်ကြပါစေနဲ့လို့တတ္တဝါတွေရဲ့အပေါ်မှာကောင်းကျိုးချမ်းသာကိုလိုလားတဲ့စိတ်ကိုအဲ့ဒါပါခေါ်မယ်မေတ္တာလို့ခေါ်မယ်ဟုတ်လားကိုယ်နဲ့တန်းတူထားပြီးတော့ကိုကျင်းစာပြီးတော့ငါဒီချမ်းသာခြင်းတယ်လို့ငါဒီဒုက္ခကကြောက်တယ်လို့အလုံးတော့တတ္တဝါတွေလည်းချမ်းသာခြင်းညာတယ်ဆင်းရဲခြင်းကကြောက်ကြတယ်ဒါကြောင့်အလုံးတော့တတ္တဝါတွေဆင်းရဲကကွင်းဝေးကြပါစေချမ်းသာခြ
เจ้ามาจีกองมาจีสิกชันนาวาจีถ้าส่วนใหญ่เราเล่าได้หมดละเอ๋เบียงเกี่ยมาจีเจ้ามาจีกองมาจีสิกชันนาวาจีหูละเอ็ดลูกอารมณ์นั้นแต่ละวันเรียกอปอมาเอ็ดลูกจูโลละชันนาจีโลเนี่ยสิกเรื่องมิดาลูกคนเลยเอ็ดมิดาสิกเรื่องถ้าชีดเลยเลยมิมิดาดามาพี่เนี่ยอ๋อบ้าอยู่ยามะ เนาะมิตรดาปูเรศุราเดมิตรดาปวารเรศุราโกอุสิงกาปูปีโรสบโหจ่าแต่ดาวพิญญาโกดาอายุจิวามาบ่เนาะนี่แต่ดาวพิญญาโกอายุจิวเรนสุเรเนียมาเลยเว้ยฮะเอ็ดอาจิวอายุจีเจ็บจิวเนี่ยนะก็อธิกามาหัวเอ็ดโกอายุจิวทาร์เดตัดดาวโกชันนาจิโลเดสิกพิพูกะอธิกาหัวยะละเอ็ดชันนาจิโลเดสิกโกเบบาลุโคเมมิตรดาลุโคเมเอ็ดมิตรดาสิกเลโก ถ้าชีดเลยเลยพี่องจูซาละสุรุราละเอริมยิดดาสิปงดูกรีดิโกคุปชิบยามีโนทับชิบยามีโนทับชิบยามีฉันนาจิโรเดสิกรีโกทัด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 บีรพี่องบาลุมาเลยจูซามาอดัมยิดดาเรมิบิดานามามียาลามาเฮาละเอ็ดลุมยิดดาเรมียาลาลุเชนโตยงดันยงอเซมบีราจังสิกะนิมตัวเอาโตยงดันยงมงเซียจังเลยมะโมโมโลกาจิโกเอเมดาอะกองเมียนเนอิมชีเลนเนาะ กูมีเงินนู่นมีเงินอะไรเราได้ยินไหมเนี่ยเราก็ยี่กูจะช่วยอเมริกาเมื่อก่อนน่ะจีมีพี่ตัวจะจู้จู้จะเอาสิ่งนี้ได้ดูดีไม่ใช่หูละแต่ช่วงเราก็ยี่กูจีบอเมริกาเจ้าหนี้ได้ดูดีก็ไม่ใช่หูละคุณสุญญาบ้าจูแต่การมาดูอุจินดูอุปมาพี่เอาไหมเนี่ยสุภาพยากรเราก็ยี่กูเป็นลมเงินอะไรสุดอากงลุงตั้งนานสิยาลมเงินนะเราก็ยี่กันเราด่าด่าไปเนาะเราก็ยี่สุดาตั้งแต่วันที่กูจีบไปเจอละเราก็ยี่กันเราด่าด่าไปทำไมไม่พยายามกันเราเป็นลมเง
ကိုယ်တန်တာမှုတွေကိုဘယ်လိုမြင်တာလဲချစ်စရာလို့မြင်ခြင်းမြင်မယ်တချို့ကြတော့မုန်းစရာလို့မြင်မယ်တချို့ကြတော့လည်းဘယ်လိုမှမမြင်ဘူးဟုတ်လားအမျိုးမျိုးတော့တခါကြီးမှိုင်များဒီအာယုံတစ်ခုတည်းကိုပဲဒီလူကတမျိုးမြင်တယ်ဟိုလူကတမျိုးမြင်တယ်ကိုယ်မြင်တယ်လို့ခံစားကြရလားဟုတ်ရဲ့လား ဆိုကြပါစို့ဒီရေတံပလင်းလေးကိုတခါကြီးတခါမကြီးတို့ဘက်ကကြည်ရင်ပုံစံတမျိုးမြင်ရမယ်ဥဒင်းကကြည်ရင်ပုံစံတမျိုးမြင်ရမယ်အပေါ်ကစီးကြည်ရင်ပုံစံတမျိုးမြင်ရမယ်ဒီပလင်းတမျိုးတည်းကိုပဲအမျိုးမျိုးမမြင်ဘူးလားဟုတ်ပါဘူးဒါဥပမာပြောတာနော်အဲ့ဒါလိုပဲတတ္တဝါတွေကိုကြည်တဲ့နေရာမှာမြတ်စွာဘုရားကမြင်တော့ဘယ်လိုမြင်လဲတနာစရာလို့မြင်တယ်ဒီတတ္တဝါတွေဘယ်တော့မှမနာရဘူးဒီလိုပဲ
ตัวรู้อติเนี่ยไม่ใช่รู้ดีดูข้าดีกว่าข้างซ้ายนี่ยาดาลูกยาสวาพยาก็กงตีเนี่ยกงตีลูกยาสวาพยามาตนาเรตัดดอกว่าเดียวมันไม่ใช่คุณเด็กอะไรมาเรื่องอื่นเรื่องอะไรก็ได้จีบวัวช้างตานี่เรื่องลูเรียนลูเสียงตัวรู้ก็ตนาเรียลูเทียงกูไม่เทียงกูอาจารย์เรียลูเทียงไปได้ไปลูเทียนอะไรอาจารย์เรียลูเทียนอะไรที่ตัดเชือกมีนบีเราตัดเชือกอาจารย์ตัดเชือกมันนาลูเล็บชิ้นชิ้นไม่บุกูมีนยันลูมีนอะไรเอาละมีดานะจีเมชวยเนาะไปลูมีนมา
ကိုယ်ကမေတ္တာရှင်တဲ့စိတ်မရှိဘူးမျောလင့်တဲ့စိတ်မရှိဘူးမေတ္တာရှင်ဒီလောကကြီးကိုဘာတွေပေးတာတော့အေးကောင်းစီခြင်းတဲ့စိတ်တွေပေးနေတာအိမတန်သူကအထက်တန်းကြတယ်အချိန်နေရနေရာကတော့ကိုယ်ကအောက်ကဖြစ်ခြင်းဖြစ်နေမှာပေါ့တဘောတဘာဝချင်းအဖြစ်သူကဘယ်ကဖြစ်နေအထက်ကဖြစ်နေတယ်မေတ္တာရှိနေတဲ့အခိုက်အတန့်မှာနော်ဟုတ်လားဒါကြောင့်တခါကြီးဒီမှာညာလောကကြီးကိုဘယ်လိုမြင်မှလဲဆိုတာကို
ဒါကြီးမှညမုန်းစရာရှိတာရှိတာဘောမရှိဘူးပြောရင်လင်ညာရောက်မှာဘောဦးဇင်းတို့လည်းရှိတာပဲလေကိုယ်အဲ့လောက်မှမြစ်တာမှမကြည့်သေးတာဘူးအဲ့ဒါအဲ့လိုမြစ်တာစိတ်တွေကိုအမြဲတမ်းများလာအောင်ခဏတိုင်းပွားနေမယ်ဆိုရင်အဲ့ဒီမြစ်တာရှင်ဒီသူမုန်းစရာတွေတရားမှမရှိဘူးဟိုလူမုန်းစရာကောင်းတာမကောင်းတာကိုသူမစင်စားဘူးသူမုန်းကိုမမုန်းတတ်ဘူးဟိုလူကမုန်းစရာမကောင်းလို့မမုန်းတာမဟုတ်ဘူးသူကကိုယ်
ตบบ่าวยะล่ะคู่ดกาธรรมะรู้อุจินุฤดีก็มงเสียกองเนี่ยมงไล่ตาเว้ยมงเสียกองโดมงน่ะล่ะมันมงไม่มณีหน่ายโลมงอ่ะล่ะฮะมันมงไม่มณีหน่ายโลมงอ่ะล่ะเปียมงเสียก็ตะเกกูก็มงเนี่ยสิไม่ศีรอกูสิมงเสียไม่ก้องหนอกูอะแต่มงเสียก้องเนี่ยไม่ก้องมูสุดาก็ ไอ้รูปมาหมดทีละกูบอกมาหมดทีละดาลีเดชินทายาเมนอ๋อเอ๊ะไอ้ตัวตัวเราสิสุดละไอ้ตัวรูมิวบอกฮู้ล่ะแต่แกรู้กูว่ากระดูกน่ะกรรมฐานกูบ้ามาเมื่อเช้าเนาะอารมณ์เราตัดดวารีฮะตนาเสียดีรูที่รูมีมาบอกฮู้ล่ะฮู้ล่ะกูว่าแต่แกรู้อุเบกขากรรมฐานสีมาเมื่อเช้าเนาะอารมณ์เราตัดดวารีฮะกูพิจารณาได้พิจารณาได้ปีเราวันยาวสุดพอปีเราทีบาลูเรศิมิชิตัวกันเลยลุลุจีเวกองหน้าเวตัวกันเลยไอ้ตัวอุจินุกัดีมาเบียวหลังกันเราไม่
the care bama don't be the bean in Ramaho Huno, bean I know a consum bohola. Dodo, go sick liga, gonzi gin, a sick lip chitan neko, goma, ejan lavi. Goa edalu, ejan a muya, pungtanani pony, the peduga, the divin nimala. Mida say ha, toto an ode a gone, so damazo, who do one nata manga, dore ma, mida city, and yonido. Jariga let the men who kite the chin the dora machine. The men they got let Jari who chowed the same machine who the eddy away windy dreamer. An Oziamakamula. Damjita say the Kajila and Logaji who shake cut days what I would yoda no. A song got a good day out here a GJ Asian mebo. Now Eddie Asian that side diga, Mamiare, tat the board in a Logaji who, Luan Chola at the bobo. Hola, Emida don't yoa and the young Amyaji shim in a duty. Now the guy in my mia. At the duty of Balojame, Mieta Puayame. At the Lumieta Puanalushi, Eri Chema, Goya Sadie, Makona Sadie Machibu, Kona Sadie, Ejana Sadie, Simeon Sadie, Webshi, Bido, Nila Taina, Tatanta Damashibi Gula, Shime, Eri Chema Joy, a Kong Yopshim, Eri Chema Louis, a Kong Lopshim, Kamakongi Gula, Kangongi, Jubi Kongi. Now what is Samala? Edali, Edali, Hola, Penanishi Dwali. นั่นนี่ชีตัวบีวิธีนั้นจะดีอย่างนี้เบี้ยวจะองค์จูโบเมมรณะอัตุปะฮู้ล่ะเมดากาโดดากูเปย์เมนอกูอุดโนอัตุบังกูเสบียวเบี้ยวจีเมอารักขาดียาลีวาสุจาวุเดนอตัดดวารีกูลบาโดดาโมหารีกูโดยันนี่มัดเนี่ยองค์กาเกเรเดียบุอัตุเอมากาเกเรอภิเมกาเลเวบีจูยันจูรีมัดเนี่ยองค์มัจจายาองค์กาเกเรเดียอารักขาดียา ลีบาสิ่งนั้นลงหัวลบาโดดาดีอุดอยังก้ากวยเร่อภิเษกขณะกูยี่กูเลยเบ้บีจูอันเดียจูรีมัจจามยาวยาอ๋องก้ากวยเร่ปนับปานเนลีบาบ่าวสุรากาบ่าวดานุตติคนอาภัยยาเยกงูอายุมจุกเมสุรากาเมตตาอัตุบาสุรากาโรขณะกูยี่ตบหัวตบาวะมาเมตินเดียตบหัวกูเมื่อสิ่งนี้มีนี่ลาเวียดูการะปูดองลุยบานดีเดหัวล่ะเอร่ากูกูว่า อาคันอากูมาบามาเต้นเรื่อยๆแต่ผมไม่ชิบแต่จู่ๆแต่จู่ๆเนี่ยเนี่ยปุ่มบีโร่ชิบเนาะสามเองกูเดบูมวยเนี่ยกูเดบูสามเองมวยเนี่ยชิลีเลดีตัวอี้ตาโจยูยูเรนชินดีอันยูนั่นลงอันเดออันยี่อันเชนโซอุมาอุดีซาเดอซาฮาวอุนนาวตีจีตะเล่ปีตุยช่วยสีเกมยี่สีจีตะด้วยน่ะสีจิงเอลูกตุ้งเด็กน่ะบ่มีชิบุล่ะ เป็นบุญดีเล่นที่เจนเสียกองเลยเป็นบุญมาเมื่อก่อนมุทิเกษเสียนเสียดอกเอ๋อดีตีบีดอกขึ้นเนี่ยเนี่ยเดียร์ลูกพี่ลูกยาละปกติมีสิ่งเนี่ยดอกมาแต่พอเปล่าดูไม่ยากุละยากเลยเอ๋อดีมีงูเชี่ยวกว่ากูยามีสิ่งเนี่ยจี้อ่ะเนาะเต้นเดียร์แต่พอพามาไม่ชิบูด่าดีแต่พอว่ามาไม่รู้เอ๋อดูอ่ะดูว่าเต้นยากุปวามยามไม่ช่วยเลยเบ้ส่วนแม่บุอาจีเจนสุดเลย ยากาเดียกินเจ้าดีเป็นมิวสิบอันนี้ดูมิวสิบเอ๊ะนักแสดงทำยากามรณะนุตติดีเดี๋ยวสองอย่างอุมาสุดาบุเทเดวเวนเวนเล็กขันไล่เดียดบ่เอร่ากูอดีมมาตะเคียนจุกเนาะแต่กายุมายมีอาโอ้แม่เนี่ยตีจ้าบ่มูเลนอุมาเนาะตีจ้าละตีจ้าเลยแม่เนี่ยมูเลนมาตีจ้าเดลูตะเคียนเล็ดตีจ้ายาอุมาฮู้ล่ะตีจริงเดียกู ที่ยังไม่รู้เรื่องที่บีดอบีดอบาพิธานส์ไม่ทันไรเดอร่าจะมูลูแต่การมารู้จริงๆเนี่ยสิ่งที่มาจันทร์มูรีมนุษย์มูรีมีอาจิโนมูนีละแต่แกนั่งอ่ะที่บอกว่าดีที่จะบอกที่ส่งตัวยามา
กูเล็กลีดีชีดากูลีดีจีกูลงปุ๊บปั้มบีโร่ลงมาไม่เล่าต่อเลยเฉยนี่กูชาวอุมาแต่เขากูกูกูลู่ดีกองเตียวลู่ดีกองยี่ดูตะบอดทามบีโร่ที่กูเตียมาเพื่อชิมังกูไม่ตีกูเอาน่ากูเนียนเนี่ยแต่เขาซูซูเนี่ยเนี่ยบอลเลยเฮ้ยล่ะทีนี้เราไม่ได้พิจารณาตัวจ้าลาสุรามิโยกูสิเทมาเทียนลาอ๋อเส้นทางจีเมสุโลชิ่งกูยังสิบลูบยองเลยตัวมาเลยสุราแล้วดูตีไหนเลยเฮ้ยล่ะโอ้ยเจ้า บรรณาโนตรีกับท่านสิมิอันโลชีเนาะโมหะเดียร์อิมิตาอาเนตัวลิเมมติมูรีอิมิตาอาเนตัวลิเมโลกาจีโยตบาวาเดียร์ยิ่งโวชีจีลิสักการะตบบ่เปล่าเมโอ้บ่ว่าสุราบามาจีเจคันนารามาโฮบามาเลยจีจีรามาโฮปีโรเลตียามาเวเนาะเราไปจีเจเรลูเวพิบพิบบารีจีจีนี่ได้เลยปีโรเลบับเชียมเลยตีใจยามา ไอ้ที่ส่งยันสุราจีเยาว์ลาดานี่เป็นอะไรที่เจ้าหน้าที่พาไอ้จีจีได้เลยพามาไอ้จีมจีโร่กูเด็กอาหมาโร่เจ้าหน้าที่ก็ได้ไปโร่ไอ้จีจีเนี่ยที่ส่งยันสุราจีก็เขาเนี่ยกูไม่ชีโร่เขาเนี่ยกูไม่เทโร่ตู้หลังไอ้จีมจีเนี่ยยาเด็กก็ไอ้จีจีเทียนไปโร่กูบอกว่ากูสวมมือถ่าละสุราละก็ไอ้จีเด็กเกจีเด็กยาเด็กก็ไม่ด้วยมีเดียวลูก ไอ้จีเด็กลูกกูเลี้ยงบีโร่ลงมือถ่าละไอ้ดอกคุดด้วยนี่แหละลูกนั่นเดียร์ดีคุดด้วยนี่แหละลูกกิจอะไรกูไอ้จีเด็กเทียนบีโร่โมนี่ได้ร้อนี่ได้ไม่ใช่บุล่ะไอ้นั่นเด็กกูโชว์เจนเดียร์ส่วนเองไอ้นั่นเด็กจีเจสาวมีอาสวะไอ้จีเด็กเตจินเดียร์กูเส้นทางจีไอ้นั่นเด็กฮะไม่บีโร่ตีตัวเลยเฮ้ยอะไรกันอยู่ไม่เมียแต่ก่อนเนี่ยสิ่งลี้ลับเชื่อเอาเส้นลูกโยนี่ได้เนาะเอ้ยเส้นทางจี แต่จำว่าเราเอาเส้นเราช่วยเจ้าสาวยิบโยนะเอาเส้นงาจะพอใจเลยพี่จ้าไล่ลูกพี่นี่เด็กปุ๊กดีคุยห้องน้ากูยังไม่จีเดียบูสู้ชินนี่ร่างกูปงยิ้มเชิดเดียบูเลยตอนเรามาตอนนี้เด็กขยี้เด็กเดียวน้ากันเอ็มดังอันนี้จีเด็กจ้าก็อับจีไล่ละเลยฮะอันนั้นลูกบีโรบีนี่อะไรเอริเอชิมาฮะคุยห้องเนี่ยตัวเยจีอาบามาละเอริเอชิมาบีนไล่เนี่ยสู้ดีวันเด็กชิดเด็ดฮะตัวเด็กทัวร์เนี่ยโอ้โหลูกมันนี่เนี่ย นอกจากภาษีแล้วจ้าสีแต่แกรู้จ้าไล่เนี่ยเราก็ได้ตัวแกตีเมื่อส่วนเนี่ยคุยห้องน้ากูเลยตัวเสียมจีอาบูสู้เชิดดาวกูเลยเว้ตุกขังซานเนี่ยมั่งเข้าอันนั้นรู้กี่รอบจีอาบ้าจ้าไล่เนี่ยเราก็ไม่ตีบูส่วนเราคุยห้องน้ากูบาลุเมียห้องน้าเลยตัวจีเนี่ยมั่งเนาะสู้เชิดดาวกูเปล่าเมียจีเลยแทนยังก็ตัวจีเนี่ยมั่งเนาะอันนั้นรู้ไปเด็กการมาเรื่องอุจินุรีเลยเว้ตอนเดียร์ดีอุดอตัวเรียมาเดี๋ยวเดี๋ยวดีอุดอจ้ากันนอกจาก
ตัดดีมาทามีกูตัดดีมาทามีรอโลกนั้นชิมวันยังเกยยังเจียนสุดเลยคุยห้องนาฬิกูเยอะบีรอขันซาเลยบาลูพิโอจาระเลยมาตีบูอ๋อแล้วบาลูด่าเลยคุยห้องนาฬิกูเยอะบีรอขันซาละโลกนั้นอันดีมวันลีดีกูเลยไปสู้เชิดดาวกูงงจีตลุ่มบาลูนี่ด่าดงจีนี่ละแล้วตีจริงที่ยังกูเส้นได้ยังเพราะว่าดีบาดีเบ้มาบาอันนี้ตาดามาไม่ใช่กูแต่พอเบาดี ถ้ามีอันนี้ตาราสีดาก็พาเลสุโรอันนี้ตาราไม่สีดาวอันนี้ตาราไม่สีบุโรตีดาดีไหมอันนี้ตาราสีดาไหมเฮ้ยนะนี่ตัวตัวเบาๆนะดีดายแต่การมาเรื่องอุจินุดีมวยไล่โอไล่นาไล่ตีไล่ที่ตัวเดียร์ดีกูตัวเบาๆตีจินเดียร์กูเส้นซาตีจินเดียร์เส้นได้ยังดีเนี่ยดีเนี่ยเนี่ยเปลี่ยนยาเรื่องจีเจียเส้นเจียนลำบีโรนึกว่าดงอ่ะมาดูบุเรอดูดีมาเส้นซาบุราเรื่องเส้นซาบีโร แต่การมาดูอุจินุยเนี่ยมีเนี่ยเดียวมีอะไรจีลาดาวกูเรียนตีอันนี้เลยเฮ้ยล่ะถ้าเขาเลยไปคัดดอลเลยคัดดาวอย่างแล้วด้วยโลกมีจีโลสีเนาะแต่พอป้าพูดเขยันเลยเฮ้ยล่ะตีจริงเดียวกูเส้นได้ยังแต่เขยันนั่นนั่นนั่นเส้นดาวมีอะไรโลสีอ่ะจำมีอาบเช่นเนาะยี่จีลาจำจีลาตัวเขยตีเลยจำจีลาที่จะตัวเตะกิมไซเนาะคุณรู้เรื่องอ่ะ ยี่มีจีดาวเลยไปยี่จีเดียเทมีโร่จีเจกิโยไซเดอ่ะเชนี่มีอะไรกงขันเลยเฮ้ยล่ะยี่จีดาวกูจะโดนเลยยี่จีเดียโร่มาตีเป็นเนี่ยเข้าท่าเลยเฮ้ยล่ะอันนี้นี่แบบเช่นนี้ดูรวยนี่ละชุดโชว์นี่ละตีจริงเดียวกูเส้นได้ยี่จีดาวกูขวดตีเลยปีโร่ดัมบูชีดาดัมบูมีชีดาวกูเลยขวดตีเลยกูจะการมาดูอุจินุดีเลยก็ตีจริงเดียวกูมีเส้นได้ดูดัมบูมีชีดาวกูเลยดัมบูชีเดอโร่ยองยองมามาเทน เทียนลูกบอกอะไรกูจะกูจะเขย่าเทียนจูซานเลยปีเตอร์ก็เล่าเยอะอย่างตีเดียวเนาะดังบูชีดาริกูจ้าโรเลยเป็นดังบูชีมาดิคาริกตีมตีกูตีองดองมาเมธาบีโรตุลูกูจ้าองตีบีโรมาจูซานเสียผู้
chính địa của sinh ra vậy. Ô địa ông mà hệ, mà địa cái mà đam mưu sĩ đại lễ sâu mi ao hệ, đam mưu sĩ đại lễ tới chính cung mà khám mưu hệ, tham như mà làm mưu là làm gì? Ai đó luôn biểu địa chính địa của sinh ra vậy, cố tận đam mà, mơ hoa địa đi nề bi đó, xây con nên luôn ngon đi, nhà gì mà làm này mưu là, biết làm này đi. Ở đâu xin được biểu là bên đó khu sĩ bi đó, lễ khu sĩ bi, bồ đà nô tịch đi, mệt đã, mà đàn a tu ba, mà đàn a nô tịch đi. Hầu là, ai đi đây à, leva, araka đây à, leva, chuyên nhân bì ro, mình biết đàn em ác sĩ con nên đâu ngon đẹp sĩ ông chú ra bì ro, nấu thật ở chỗ ở thị, ngã cũng giàu ni là, ở đâu gặp vào lấy số đó, tự đi bịch thả, bị đây vào lấy, tự đi bịch thả, vui bận là ni lô lấy biểu lô lấy giả vào lấy, mấy cái ship ba ba miếng lấy lô lấy biểu lô giả vào lấy, ở chỗ giống lấy biểu à mấy số nào, cố khăn nào mà bà đi phiền đi từ lấy số ra vô. Tất đi thả bí rõ, nhằm dì nhà này ná lấy ổn, xung mà bó mẹ nì ra, tì ổn chô ra nì ra, tất đi bất thẳng đô khó ra mà bè. Hồi vậy là, cô khả nà mà, bà rì bí nì thả lấy số ra, tì ổn chô ra ra, mà đang tì ổn chô ra ra. Nó, chô bánh xa nhà, bú nì thả là, y nì thả là, mà nì thả là, bió nì thả là, tông cà nì thả là, lâu xa nì thả là, bà lô bí nì thả lấy, chô bánh xa nhà. Hồi là, khả giá mù bánh xa nhà đi, ổn chì mê. Chẳng là nì tà la, xin nhé nì tà la, lê lạ phê la. Ở đây lúc khán giám mưu bánh sáng nhà chi mê xuyên nó, vì đàn lưu bát nà, tà đi bạch thẳng bộ. Hô là, ế, nà bì rõ, cô yê xây đi, bà rì đuôi nì lê, mì mẹ đè xây đi bạch la, nình chà đè xây đi bạch la. Hô là, lô bà rì bạch nì tà la, đô tà rì bạch nì tà la, xây cụ ạ chà mẹ ạ kê khát đà bộ. Hô là, ế, ạ là xây đàn lưu bát nà, tà đi bạch thẳng. Nà bì rõ, đà mà lưu bát nà, tà đi bạch thẳng. Tù gà rõ, tê xây tòa rè. Ngài ở trên đàn đàm mà, hồ, bì đi đẹp xin đi đà la, đàm mà mô lô xin, sát sông mù đẹp xin đi đà la, nhìn nà đẹp xin đi đà la, chá nà đẹp xin đi đà la, nì vật nà đẹp xin đi đà la, bố xin đẹp xin đi đà la, cao nà đẹp xin đi đà la, miệt đà đẹp xin đi đà la. Ở đây là cô yên, ở trên đàn đàm, ế giá đà của bà lúc đó lấy, xin đi đà của, xin đi đà ở đây, mà đang tì ổng, chú giá là. Ở đà của bà khổ mê, tà đi bà chẳng đi á, bà mẹ rì lô khổ là. Ở khu bió này yên nè, tòa này yên, lá này yên, lâu đề lâu này yên, lâu xa này yên nè, cô gái chuẩn chìa mẹ sổ lâu xì yên. Ở đây là cô khả nà gồ, phía này ra lì rì gồ. Dù đề yên, ta khu gồ phán là lùm yêu bò nó, ta đà gà lì phán phán bì rò, tì ổng, chì lù mẹ yà gù là, chà lì. Chuẩn chìa mô lù đề, chuẩn chìa nè sổ đà gà lì bè, lì chìa mẹ mà lì bè, chuẩn chìa là. Lì chìa mẹ yà mà chuẩn chìa nà gù, mà chuẩn chìa yên, khất đề lù sổ đà bè mô là. Khu sưu cha bà sưu uzen ngà dham yu li biyo lu xin bà gu tò tò amma ya lè sù rò. Hù chinh khat jà rè nì yà mà tèk bàn jà rè piya bòi rì bà rì mà chinh nà mà rì xì yà nò. Chinh lùng nì miyàn tò lạy dà sù lù yà chè bòng jà tòng chì bì rò yà. Sè bình xì yà nè khat dè mì gùn nì lè yà nè khat dè mà chù hàm jè mù lạ. Khám yà lù chù tù sù yà tùng lì tò jà bù tòng mà. Mà lù yà bà quà tò rà lè. Tù lè bè chì nè lè nè khao nè kù lè bè chì nè lè nè khao nè bà quà quà tò rà lè. Chuan chien mu qua tòa là, chuan chien mu qua, lì chien mu mà mu tì là. Ở đây lì chien nhá nhá lâu đà gồ bè, bàwà nà bò mẹ rì lù khó là. Hù yà là, bàwà nà gồ ưu chen đồ lù nghe lì rì, nà lì tà bò bò ông bìu à nhé. Công mẹ tì tà bò lì rì gồ, mẹ dì bì xì ọ, lì chien nì rà gồ bàwà nà lù khó là. Hù yà là, ế yô bánh xà yà gồ tì lì rì, sì bánh xà yà gồ tì rì, mẹ nà gồ tì rì, chà rà gồ tì rì. Sa ra vô tì rè, thi ra vô tì rè, dùi ra vô tì rè, bà vô bè tì tì, đàm vô ạ tù tù bè. Hù là, thì khả nà vô tì ra là mà mà xì, khả nà yà tà bò tà bà vô tà tì ra mà mà xì, bà vô bè tì tì, tì ra yì, tì ra yì, bì nhà đi à rì mà phì hù là, phì tì, ế đi bì nhà đi phì bà mẹ là lù xì yà, cô khả nà yà tà bò tà bà vô, mà đàn nà lè mù rì chì bò bì rò, lò bà rì đò tà rì hà, lù hầu vậy là, ở đây lo tì nề để chơi mà lại về, xây con xây nhà đẹp xin nề để lo biểu lo mày áo là, cha đi, ta cho ông trên đầu ngã cũng nhau biểu đấy, mà con này xây tiền nề gì, con này xây tiền nhà gì mà, ngã cũng nhau ni lần đi vào đấy, ta đi bịch à, ông trên đầu bên này cũng biểu lại đấy, ngã cũng biểu lại đi, hầu là, bồ đà nô tịch đi, mê đà, a tu ba, ma ra na nô tịch đi, ta đi bịch à, ở đây ni ngã cũng, thái tên là lo hầu là thái tên là lâu, ta mà muốn cố gắng tất tâm mà lâu mới xuôi nó, xin lấy cụ lấy về xin đại để lâu lại bảo,
เนเนสีบ่เนาะลุบพี่တော့มาเอตติกะเลเนี่ยหนีไล่มั้ยหุล่ะคณะกูกูมาตติกะเลท้าพี่တော့หนีไล่มั้ยแค่ยินเนี่ยสุดาไม่จ้วงจิงกินตาแค่ยินน่ะหุล่ะเออะดอผิดนี่ดาเลกูตีพี่တော့หนีไล่มั้ยไอ้ดิโลกูกูตติกะเลเปเปพี่တော့จูซ้าแม้สู้ยินเอริอฉิ่งมาสิกกองสิกเมียกะเลดิผิดนี่เลยโลပြောโลไม่อยากหุล่ะอย่าดิสิกกองสิกเมียผิดนี่ดาเนี่ยดิเมเนี่ยแท้สิกยุบสิกซูดิไอ้ฉิ่งมาสิมะล่ะ ไม่ใช่กูใช่ยุคสุดๆเลยไม่ใช่กูหูล่ะถ้าอย่างนั้นเด็กอะไรมาบ้างตัวเราเข้าดูดิมีมีรู้ยังสิบตันดังกองเมียเด็กสิบกิโลดิพี่บอกแล้วมาเข้าเนี่ยสิบตีเนื้อตัวบาลุยามาเลยตัวเมียเองเอริบ่าวนาเดียงามิวบ่เนาะนิงามิวบ่เนาะนิบ่าวเนาะมียาสวาสีบาเลยหูล่ะที่กินเนี่ยอุจินุงามิวเราเบียวไล่บาเลยหูล่ะเออเอรินิงามิวเนี่ยจูซานเฮียบาซีเดี๋ยวอุจินุเดียฮอร์ล่ะบันเดบายสีตัว ตรงไม่ใช่ตัวนี้นั่นในเรื่องพิจารณาจาตัวนี้แต่ในเรื่องนี้เนี่ยเสียชีตัวนี้เข้าล่ะแต่ยังเป็นตามตัวเราเนี่ยก็อุจินุที่กันนี่เดียตรงมีพิจารณาเลยใส่ส่วนยังการส่วนไม่การส่วนยังอภิษฐ์ส่วนไม่เข้าใจนะใส่กองยังการกองไม่การกองยังจูบีกองไม่น่าสงสัยบันทีกองไม่เข้าใจนะเออแต่ยังบอกว่ามา สิ่งมีชีวิตสิ่งกำบุตรยี่จีจงมาเอริยี่จีจงพิเศษลงงานเสียงยี่กูทำยาวบูรณาตุติมีสวาพยาเยกูเนกูอายุจูเมมิดากรรมฐานสิบยามเมอตุบาบาวนาโกจูซาเมมรณาตุติเดจินเดียกูอภัมมันตติยามเมปีเยตติปทานนิพเชมิมิโรยะสิทธะเดโกกองมงมังกันยิมยาอ๋อ จูซาเมหูยะล่ะเอ๋ถ้าจะถ้าเราจูซาเมสูรุสีสิ่งที่กองบีโร่จูบีดีกองบีโร่ฉันน่ะดูข้ามยาไปหูล่ะใช่ไหมถ้าจะอุจินุติยากองเสียงกับลูเร่สิ่งกองท่ามาฉันน่ะยาเร่สิ่งกองมัทายเนาะเสียงเย่ยามาบ่หูล่ะฉันน่ะไม่ยานไหนบุบ่หูล่ะเอ๋ถ้าจะเบิดตาบังตัวกองดูยศวาพยาเยดีตนาโรเนอันนี้มิมิโรเย่สิกู กองเมียอ๋องจูซาปีโร่มวยมิวนายนาบาซีสิกองนลงงงนี่ท่านนายนาบาซีลูกอุจินุสันนับจูเย่เนี่ยยึดดามปูปีโร่เดียร์เราส่งตาจายาอ๋องพอวัดดูตาบะมิงลังเรกันดูตาบะดีวดาตาบะบูดาลูบาวีนาตราตุขีบงดูดี ตาบะมิงลาลกิลกุตระกองสุตมยามิงลาวาวาดีบวาดูกองสวามดีพิจดมุจจาบาสิเดรีตาบะดีวดามิมิโรขณะกุมาสังเจนีจากุนนนะมิมิโรอิมาสังเจนีจากุนนนะมิมิโรตานะมิมิโรกวามาสังเจสังเจนีจากุนนนะมิยันดากองนะปองดูกาเลเวรักขันดูกองสวามดีสังเสาโดมุนัยญาบาสิเดรีตาบะโบราณุวาวีนา เก่งอาวาลุเตสุมังกาเป็นนมูจาเรสุสุทธาบาพิจิกรมยัดดูยัดกูดีโซอานุโบดอรุจัลลังดาบะดามานุบาวีนาเมลีนันพุลีนันนิบัมปรียดิอุสวาโตเสระโตเดียดมยัดดูยัดกูดีโซอานุโบดอรุจัลลังดาบะตามานุบาวีนาเมกทันลียาเปลดันลียาอุสวาโตเสียวโตริยาตังอาเสียมยัดดูเนรกว่า ตีลาโกตมาดีกงเพียงยาโกนุเนปีจงนามูจาเรตมุติตังอาเชงกงเชมยาปองนุเยตโกดีโซอานุโบดอดุจัลละกงตระหนี่ยงยาบาเวคามะไซจินสีแดงจินสีแดงตุขีโกสิงเนปยาจัมมาชันนาเวสีจาโกนีปวารุกองสวามะตุยพิจดมูจาบาสีตะดี